ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ފަހަރުގެ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުހައްމަދު ރިލްވާން. މި ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ ހިއުމަން ރައިޓްސް ކޮމިޝަން އޮފް ދި މޯލްޑިވްސް، އެޗްއާރްސީއެމް މައިގަނޑު ގޮތެއްގަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެގޮތުން އެޗްއާރްސީއެމްގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މިއިންނެވީ އެޗްއާރްސީއެމްގެ މެމްބަރު ޝިފާތު ޢަބްދުއް ރައްޒާޤް. ދެން އަޅުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ ކޮމިޝަންގެ ފަރާތުން މެމްބަރު މަރިޔަމް މުނާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަޅުމެންގެ ޓީމުގެ ފަރާތުން މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުންނަށް ވެސް ޝުކުރު އަދާކޮށްލަން ބޭނުން އިނގޭތޯ. އެޗްއާރްސީއެމްގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނިގެން ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން ދާކަން ހަމަ އަޅުމެންނަށް ވެސް ފާހަގަ ކުރެވޭ. އެހެންނަމަވެސް، ވަކިވަކި މި ދާއިރާތަކަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އެރި ފުރަތަމަ ހަމަ ކޮންމެސް ވަރަކަށް މައިގަނޑު ގޮތެއްގަ މި ދުވަސްކޮޅު މި އެޗްއާރްސީއެމް ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ސުވާލުތަކެއް ކޮށްލުމަށްފަހު އަޅުގަނޑު ހަމަ ބައެއް ވަކިވަކި ދާއިރާތަކަށް ޖެހިލާނަން އިނގޭތޯ. އެހެންކަމުން ހަމަ ފުރަތަމަ ފެށުމުގެ ގޮތުން ކޮންމެސް ވަރަކަށް މި ދުވަސްކޮޅު ހާއްސަކޮށް އެޗްއާރްސީއެމް މައިގަނޑު ގޮތެއްގަ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް އަޅުމެންގެ ބެލުންތެރިންނަށް ހިއްސާކޮށްލެވިދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް މި ފުރުސަތު ދެއްވީތީ. އަދި މި ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އަޅުމެން ކުރަމުންދާ މަސައްކަތްތަކުގެ މައުލޫމާތުތައް އާންމު ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ހުރިހާ މީޑިއާތަކުން ވެސް އަޅުމެންނަށް ހަމަ ދެއްވާ އެއްބާރުލުން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ. މި ކޮމިޝަނުން ވަރަށް ބައިވަރު މަސައްކަތްތައް މިއަދާ ހަމަޔަށް ވެސް މި އަހަރުގެ ތެރޭގަ ވެސް ވަނީ ކުރެވިފަ. އަދި ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އަޅުމެން މި އަހަރުގެ ބާކީ އޮތް ދުވަސްތަކަށް ވެސް މި ޕްލޭން ކޮށްގެން އެބަ ކުރިއަށް ގެންދަން އިނގޭތޯ. އެގޮތުން އަޅުމެންނަށް މި އަހަރު ތެރޭގަ ނިމިދިޔަ މަސައްކަތްތަކުގެ ތެރޭގަ ހަމަ ކޮމިޝަނަށް ހުށައެޅޭ މައްސަލަތައް ބެލުމާ ތަޙުޤީޤު ކުރުމުގެ މަސައްކަތުގެ އިތުރުން އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގެ މި ޓޯޗާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން މި އަޅުގަނޑުމެންނަކީ އެންމެ މިކަމުގެ ފާރަވެރި ވުމަށް އެންމެ އިސް ދައުރެއް އަދާ ކުރާ އެއް މުއައްސަސާގެ ހައިސިއްޔަތުން ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމްގެ ދަތުރުތަކެއް ވެސް ވާނީ މި އަހަރު ތެރޭގަ ހަމަ މި މިނިވަންކަން ގެއްލޭ ގޮތަށް މީހުން ބަންދުކޮށްފަ މި ހުންނަ މަރުކަޒުތަކަށް ވެސް މި ކޮށްފަ އިނގޭތޯ. ދެން އަދި މި ކުރިއަށް ވެސް ރޭވިފަ އެބަހުރި އޭގެ ދަތުރުތަކެއް ވެސް. މި އޭގެ އިތުރަށް ހަމަ ދިވެހިރާއްޖޭގަ މިހާރު ހެދިފަ ހުރި ގާނޫނުތަކާ ސިޔާސަތުތަކަށް މި ކޮމެންޓް ކުރުމުގެ މަސައްކަތް ނުވަތަ އެ ސިޔާސަތުތަކާ މި ގާނޫނުތައް ރިވިއުކޮށް އިތުރަށް ހަރުދަނާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ ދެނެގަތުމަށްޓަކާ ވެސް އަޅުމެންނަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެގޮތުން ހަމަ މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ގުޅުން ހުރި މި ގާނޫނަށް ވެސް އަޅުގަނޑުމެން މި އިންސާނީ ހައްގުތަކުގެ ނަޒަރިއްޔާއިން ވަރަށް ބައިވަރު މި ކޮމެންޓްތަކެއް ވާނީ ކޮށްފަ. އަދި މި ގާނޫނު އިތުރަށް އިސްލާހު ކުރެވުމަށްޓަކާ މި މަސައްކަތް ކުރެވެމުން ދާއިރުގަ އިސްލާހު ކުރުމަށް ހުށައެޅިގެން ދިޔަ ކަންތައްތަކެއް ވެސް ހުންނާނެ އިނގޭތޯ. މި އަދި އޭގެ އިތުރަށް ވެސް ހަމަ މި ޖަލުތަކާ ޕެރޯލްގެ ގާނޫނުގެ ދަށުން ހެދިފަ މިހިރަ މި ގަވާއިދުތައް ރިވިއު ކުރުމުގެ މަސައްކަތްތަކާ އެ ގަވާއިދުތައް ކޮމެންޓް ކުރުމުގެ މަސައްކަތްތައް ވެސް އަޅުމެން ކުރިއަށް ގެންގޮސްފަ ވާނެ. އަދި މި ސްކޫލް މާހައުލުގަ މި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ދަށުން ކަނޑައެޅިފަ ހުރި ބައެއް ސިޔާސަތުތަކަށް ވެސް އަޅުގަނޑުމެން މި ކޮމެންޓްކޮށް ހަމަ ރިވިއު ކުރުމުގެ މަސައްކަތްތަކެއް ކޮށްފަ ހުންނާނެ. އެގޮތުން ހަމަ މި ސްކޫލަށް ދާ އުމުރުގެ ކުދިން މި ސްކޫލަށް މި އަދެ މި ސްކޫލަށް މި އެންރޯލް ކުރުމާ ގުޅުން ހުރި އަނެއް މި ގަވާއިދަކަށް ވެސް އަޅުމެން ކޮމެންޓްކޮށް އިސްލާހު ހުށަހަޅާފަ ވާނެ. ދެން އޭގެ އިތުރަށް ހަމަ މިހާރު މި ރާއްޖޭގެ އެންމެ ބޮޑަށް ވާހަކަ ދެކެވޭ އެއް ގާނޫނު މި ނުވަތަ ބިލް އެއީ މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް މި ގެނެވުނު އިސްލާހު އެއީ މި ނަފްރަތުގެ އަމަލުތައް މި ހުއްޓުވުމަށްޓަކާ މި ހެދިގެން ދިޔަ ގާނޫނަށް ވެސް އަޅުމެން ވާނީ ވަރަށް ބައިވަރު އިސްލާހުތަކެއް ހުށަހަޅާފަ. އަދި އެ ގާނޫނު ހެދިގެން އަންނައިރުގަ އޭގަ ރިއާޔަތް ކުރެވެން ޖެހޭ މުހިއްމު ކަންތައްތަކާ މި އިންޓަރނޭޝަނަލް އަދި ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ އަދި ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ބަލާ މި އެ ގާނޫނު އިސްލާހުކޮށް، ނަފްރަތުގެ އަމަލުތަކަކީ ކޮބާކަން ރަނގަޅަށް ކަނޑައެޅިގެން، މި ވަކި އުންސުރުތަކެއް ހަމަވެގެން އެކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އިސްލާހުތަކެއް ހުށަހަޅާފަ ވާނެ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ރާވާފަ ހުރިކަން މި ހުރި، އެބަ ހުރި އަދި އޭގެ އިތުރަށް ވެސް ވަރަށް ބައިވަރު ގާނޫނުތަކާ ހަމަ މިހާރު އިސްލާހު ހުށައެޅިފަ ހުރި ގާނޫނުތަކާ، ޑްރާފްޓް ކުރެވިފަ ހުރި ގާނޫނުތަކާ އަދި މި ސިޔާސަތުތަކަށް ކޮމެންޓް ކުރުމުގެ މަސައްކަތް ވެސް އެބަ. ދެން އޭގެ އިތުރަށް ހަމަ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ވާނީ މި ޔޫއެންގެ މި ކޮމިޓީ، މި ސީޑޯ ކޮމިޓީއަށް އިނގޭތޯ ދިވެހިރާއްޖެ މި އަހަރުގެ ތެރޭގަ މި ރިވިއު ކުރެވިގެން ދާނެތީއާ ވެސް އެކީގަ ދިވެހިރާއްޖޭގެ ދައުލަތުން ވެސް ވަނީ ސީޑޯގެ ކޮމިޓީއަށް ރިޕޯޓެއް ފޮނުވާފަ. އަދި އެހެން ބައިވަރު މި ޖަމިއްޔާތަކުން ވެސް ވަނީ ހަމަ ޝެޑޯ ރިޕޯޓްތައް ފޮނުވާފަ. އެ އުސޫލުން އަޅުގަނޑުމެން ވެސް ވާނީ ނެޝަނަލް ހިއުމަން ރައިޓްސް އިންސްޓިޓިއުޝަންގެ ހައިސިއްޔަތުން ޝެޑޯ ރިޕޯޓެއް ފޮނުވާފަ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ހަމަ މި އަހަރުގެ ކުރީކޮޅު ދިވެހިރާއްޖެ ރިވިއު ކުރެވިގެން ދިޔަ މި ޔޫއެންގެ މި ޔޫޕީއާރްގެ ޕްރޮސެސްގެ ތެރެއިން. އެ ޔޫޕީއާރް ޕްރޮސެސްގަ ވެސް އަޅުގަނޑުމެން ވާނީ ބައިވެރިވެފަ. ދެން މި ކުރިއަށް އޮތް މި މަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ތައްޔާރުވަމުން މި ދަނީ މި ސީއާރްޕީޑީ ނުވަތަ ކޮންވެންޝަން އޮން ދަ ރައިޓްސް އޮފް ޕާސަންސް ވިތް ޑިސެބިލިޓީއާ ގުޅިގެން ދިވެހިރާއްޖެ ރިވިއު ކުރުމަށް ޔޫއެނުން ތައްޔާރުވަމުން ދާތީ، އެކަމާ ގުޅިގެން ވެސް ހަމަ މި ޔޫއެން ކޮމިޓީއަށް މި މުހިއްމު ކަންތައްތައް ރާއްޖެ ރިވިއު ކުރުމުގަ ބަލާލުން މުހިއްމު ކަންތައްތަކަކީ ކޮބާކަން ދެނެގަނެ، މި އެކަން ކުރުމަށްޓަކާ މި ލަފާދީ މި ޑޮކިއުމެންޓެއް ފޮނުވުމަށްޓަކާ ތައްޔާރުވަމުން އިނގޭތޯ. އޭގެ އިތުރަށް ހަމަ މި އެޑްވޮކަސީ މަސައްކަތްތަކެއް ވެސް ކުރިއަށް އެބަދޭ. މުނާ ފާހަގަކޮށްލައްވާނެ ބައެއް ކަންތައްތައް. އަޅުގަނޑުމެން އެހެންވީމަ މި ހަމަ އިންޓަގްރޭޓެޑް މި ހިއުމަން ރައިޓްސް ޕްރޮގްރާމް އަޅުގަނޑުމެން އަނެއް އެޑްވޮކަސީ ޑިޕާޓްމަންޓްގެ ފަރާތުން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އަނެއް ފުޅާ ދާއިރާގަ އަޅުގަނޑުމެން ރާއްޖޭގަ ހިންގުމަށް ގަސްތުކޮށްފަ ވަނީ. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ތާވަލްކޮށްފަ ވަނީ ލާމަތޮޅުގަ މި ހަމަ ލާމަތޮޅާ ތާއަތޮޅު އެއްކޮށްލައިގެން ޕްރޮގްރާމެއް އެ އަތޮޅުގަ ހިންގުމަށް. ދެން ނަމަވެސް ހަމަ އަޅުގަނޑުމެން އަނެއް މިހާރު އެންމެ ފުރަތަމަ ތާވަލް ކުރި ޑޭޓްސްއަށްވުރެ ފަސްވެގެން ހިނގައްޖެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ލޮކްޑައުން އައުމާ. އެކަމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ހަމަ މި ލޮކްޑައުން ލިފްޓް ހަމަ ލުއި ލެއްވުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އެކޮޅަށް ގޮސް، ހިއުމަން ރައިޓްސްގެ ކޮމިޝަންގެ ޓީމަކާ އަދި ލާމަތޮޅާ އަދި ތާއަތޮޅުގެ ކައުންސިލްތަކާ ސްކޫލްތަކާ މި ހުރިހާ އެންޖީއޯސްތަކާ ގުޅިގެން ބޮޑު އިންޓަގްރޭޓެޑް ހިއުމަން ރައިޓްސް، އެ ހިއުމަން ރައިޓްސްއަށް ރާއްޖޭގަ ހުރިހާ ކަންކޮޅުތަކެއްގަ އެންމެހާ ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ހިންގާ ޕްރޮގްރާމެއް ގޮތުގަ އަޅުގަނޑުމެން ފައްޓާ ޕްރޮގްރާމެއް މާސްކޮށް މުޅި ރާއްޖެ ކަވަރ ކުރާ ގޮތަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ ޕްރޮގްރާމް ލޯންޗް ކުރެވިގެން ދާނެ ހަމަ މި ލޮކްޑައުން ހަމަ ލުއި ލިބުންހާ އަވަހަކަށް. ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެހެންނަމަވެސް ވަރަށް ހުލާސާ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ތި ހިއްސާކޮށްލަ ދެއްވީ. ދެން ހަމަ ކޮވިޑް 19ގެ މި ހާލަތާ ގުޅިގެން ހަމަ ސަރުކާރުގެ އެކި އެކި ވުޒާރާތަކާ މުއައްސަސާތަކުން މި ކުރާ މަސައްކަތްތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި އަންނަނީ ގެނެސްފަ އަދި ގެންނަން ޖެހިފަ ދެއްތޯ މި ދަނޑިވަޅުގަ އާއްމު ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ އެކި އެކި ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އަދި ޖުމްލަ ގޮތެއްގަ ހަމަ މި ފާހަގަކޮށްލި ގޮތަށް މުއައްސަސާތަކުން މި މަސައްކަތް ކުރާ ވައްޓަފާޅިއަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ އެބަވޭ ދެއްތޯ. ހިއުމަން ރައިޓްސް ކޮމިޝަނަކީ ވެސް ހަމަ އަޅުގަނޑު ފެށުމުގަ ވެސް ފާހަގަކޮށްލި ގޮތަށް މެންޑޭޓްގެ ތެރޭގަ ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ހަމަ ތިބޭފުޅުންގެ ގާނޫނުން ވެސް ހަމަ ލާޒިމް ކުރުވާފަ ވާއިރު، އަޅުގަނޑު އަހާލާ ހިތްވޭ މި ކޮވިޑް 19އާއެކު މައިގަނޑު ގޮތެއްގަ ކޮމިޝަންގެ މަސައްކަތްތަކަށް އައި ބަދަލުތަކަކީ ކޮބައިތޯ، ޖުމްލަ ގޮތެއްގަ ތިބޭފުޅުންނަށް މި ކުރިމަތިވި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ އާދެ، މިދިޔަ އަހަރުން ފަށައިގެން ވެސް ހަމަ ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މަސައްކަތް ކުރަމުން މިދަނީ ކޮވިޑްގެ ހާލަތާ އެކީގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ހުރިހާ މަސައްކަތްތަކެއް ނުހުއްޓި ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ރާވާ ހިންގޭތޯ. ދެން އަދި ހިއުމަން ރައިޓްސް ކޮމިޝަނަކީ ވަރަށް ގިނަ މި ރައްޔިތުން ހަމަ ޝަކުވާ ހުށައަޅައިގެން މައްސަލަތައް މި ބެލުމުގެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދާ މުއައްސަސާއަކަށް ވާތީ އަޅުގަނޑުމެން މިހާރު ވާނީ އަޅުގަނޑުމެންގެ މި އަޅުމެންނަށް ޝަކުވާ ހުށައެޅުމުގެ ނިޒާމް ވެސް ތަންކޮޅެއް ބޮޑަށް މީހުންނަށް އެކްސެސިބަލް ގޮތަކަށް ހެދުމަށްޓަކާ މި އޮންލައިންކޮށް ވެސް ހަމަ ފޯމެއް މެދުވެރިކޮށް ވެސް މި ލޮޖް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އަދި އަޅުމެންގެ ހަމަ ހިލޭ ގުޅޭ ނަންބަރު 24 ގަޑިއިރު މި ކޮންޓެކްޓް ކުރެވޭނެ. އަޅުގަނޑުމެން ހަމަ މި 12އާ ހަމަޔަށް ފޯނު ކޮންމެ ގަޑިއެއްގަ ގުޅިޔަސް ނަގާނެ. 12ގެ ފަހުން ވެއްޖެ އަޅުގަނޑުމެން އެ ކޯލަކަށް ހަމަ އިމީޑިއެޓްލީ މި ރިޓާން ވެސް ކުރާނެ. އަދި އަޅުމެންގެ ސަދަން ރީޖަނަލް އޮފީހުން ވެސް ހަމަ މީގެ ނަންބަރުތަކަށް ގުޅައިގެން އެ ސަރަހައްދުގެ މި ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ހަމަ މި ސަދަން ރީޖަނަލް އޮފީހަށް ވެސް މައްސަލަ ހުށައެޅޭނެ އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ލޮކްޑައުންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތަކަށް ވެސް ހަމަ މި ގޭގަ މަސައްކަތް ކުރަން ޖެހުމުން ވަރަށް ގިނަ ގޮންޖެހުންތައް ދިމާވި. އެހެން ނަމަވެސް ހަމަ އެ ގޮންޖެހުންތަކަށް އަރައިގަނެ އަޅުގަނޑުމެން ވެސް ހަމަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ވީހާވެސް ބޮޑަކަށް މި ޑިޖިޓަލީ އަދި ވަރޗުއަލީ ކުރިއަށް ގެންދިއުމަށްޓަކާ އިންޓަރނަލީ ވެސް އަޅުމެން ވަރަށް ބައިވަރު ކަންތައްތަކެއް މި ކޮށްފިން. އެއީ އަޅުމެންގެ އެތެރޭގެ ކަންކަން ހަރުދަނާވެގެން ދިއުމަކީ ދެއްތޯ އަޅުމެންގެ ސަރވިސަސް ބޭރަށް މި އެ ސަރވިސް ޕްރޮވިޝަންގަ އެންމެ މި ރަނގަޅަށް އެކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަކީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ގޮންޖެހުމަކަށް ދިމާވޭ. އަޅުމެންގެ މަސައްކަތަށް ވަރަށް ބޮޑަށް އެބަ ބަރޯސާވޭ މި ދަތުރު ކުރުމާ، މި އަތޮޅުތަކަށް ޒިޔާރަތް ކުރުމާ، މި މިނިވަންކަން ގެއްލޭ ގޮތަށް ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މީހުން މި ތިބޭ މަރުކަޒުތައް ވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަހުރޭ. ޕޮލިސް ސްޓޭޝަންތަކާ، ޕޮލިސް ކަސްޓޯޑިއަލްތަކާ، ގުރައިދޫ މަރުކަޒާ ކުޑަކުދިން މި ތިބޭ މި ތަންތަނާ އަދި އޭގެ އިތުރަށް ވެސް ހަމަ އިމިގްރޭޝަންއާ ޑިޓޮކްސިފިކޭޝަން ސެންޓަރތަކާ، އިމިގްރޭޝަން ޑިޓެންޝަން ސެންޓަރތައް ވެސް. އެހެންވީމަ މި ތަންތަނަށް ޒިޔާރަތް ކޮށް އަޅުގަނޑުމެންނަށް ފިޒިކަލީ މި ދަތުރު ކޮށްގެން އެ ބަލަން ޖެހޭ ބެލުން، އިންސްޕެކްޓް ކުރަން ޖެހޭ ޖެހުން، އަޅުގަނޑުމެންނަށް މި ރިސްޓްރިކްޝަންތައް ދިމާވި ހަމަ ޓްރެވަލް ކުރުމުގަ މި އައި ރެސްޓްރިކްޝަންސްތަކުގެ ސަބަބުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބަދަލުކޮށް އަޅުގަނޑުމެން މިހާރު ވާނީ ރިމޯޓް މޮނިޓަރިންގެ މަސައްކަތްތަކެއް ވެސް އަޅުގަނޑުމެންގެ އިންޓްރޮޑިއުސް ކޮށްފަ. އެގޮތުން ހަމަ މި ކޮންމެ ހަފްތާއަކު އެއްފަހަރު އަޅުގަނޑުމެން އެ މަރުކަޒުތަކުން އަޕްޑޭޓް ހޯދުމަށްޓަކާ މި ގޫގުލް ފޯމްތަކެއް މެދުވެރިކޮށް އެ މުއައްސަސާތަކާ ގުޅިގެން މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމާ، މި އޭގެ އިތުރަށް ވެސް ހަމަ ވަރޗުއަލީ އެ ތަންތަން އަޅުގަނޑުމެންނަށް އިންސްޕެކްޓް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެ އިދާރާތަކާ ގުޅިގެން މަސައްކަތްތައް ކުރުން ވެސް. ދެން އަޅުގަނޑުމެންގެ އެޑްވޮކަސީ މަސައްކަތްތައް ވެސް މުނާ ކުރިން ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި އަހަރު ތެރޭގަ މި އަތޮޅުތަކަށް ޒިޔާރަތް ކޮށްގެން މަސައްކަތްތައް ބައްޓަން ކުރުމަށް ހަމަ ރާވާފަ އޮތީ. އެ ކޮވިޑްގެ ހާލަތު ރަނގަޅުވެސް ވެގެން ދިޔަ މި އަހަރުގެ ކުރީކޮޅު ދެއްތޯ. އެހެންވެ އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ ބޮޑަށް ޕްލޭން ކޮށްފަ އޮތީ ހަމަ ފިޒިކަލީ ދަތުރު ކޮށްގެން އެ ކަންކަން ކުރުމަށްޓަކާ. އެހެންނަމަވެސް އަނެއްކާވެސް މި ރެސްޓްރިކްޝަންސްތަކާ ހެދި އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް މި މަސައްކަތްތައް އަލުން އާ ގޮތަކަށް ބައްޓަން ކޮށްލަން. އެހެންމަ ވީހާވެސް ބޮޑަކަށް އަޅުމެން މިހާރު އެބަ ފޯކަސް ކުރަން މި އަޅުމެންގެ އެޑްވޮކަސީ މެޓީރިއަލްސް މި ވީޑިއޯތަކަކަށް މިސާލަކަށް ހަދައިގެން މަސައްކަތް ކުރެވޭނެ ގޮތެއް ހޯދުމަށް ނުވަތަ އޮންލައިންކޮށް ވީހާވެސް އަޅުމެންގެ ކޯސްތަކާ ސެޝަންތައް ވެސް ބަދަލުކޮށްގެން ކުރިއަށް ގެންދިޔުމަށްޓަކާ. އެގޮތުން ހަމަ އަޅުމެން އޮންލައިންކޮށް މިއަހަރު ތެރޭގަ ލޯންޗްކޮށްފިން އަޅުމެންގެ އޮންލައިން، މިއަހަރު ތެރޭގަ އަޅުމެންނަށް ކުރިއަށް ގެންދެވިއްޖެ، އަނެއް ލޯ އެންފޯސްމަންޓް އޮތޯރިޓީސްތަކަށް ހާއްސަކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ އެންޓި ޓޯޗާ އޮންލައިން ކޯހުގެ ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް. ހަމަ އޮންލައިން ކޯހުގެ ދެވަނަ ބެޗްގެ މަސައްކަތްތައް ވެސް އަޅުމެން ކުރިއަށް ގެންދަން ރާވާފަ މިވަނީ އެގޮތުގެ މަތިން. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ މި އާންމުކޮށް އަޅުމެން ސްކޫލްތަކާ ގުޅިގެން މި ސްކޫލްތަކުގެ ދަރިވަރުންނަށް މި އަމާޒުކޮށްގެން ބާއްވާ ސެޝަންތައް ވެސް އަޅުގަނޑުމެންނަށް ފިޒިކަލީ ގޮސްގެން ނަގާ ދިނުމުގެ ގޮންޖެހުންތަކެއް ހުންނާތީ ވަރަށް ބޮޑަށް އަޅުމެން އެބަ މަސައްކަތް ކުރަން އެ ކަންތައްތައް ވެސް ބަދަލުކޮށްގެން ވަރޗުއަލީ އެކަން ކުރިއަށް ގެންދެވޭނީ ކިހިނެއްތޯ މި ބަލައިގެން އެގޮތަށް ކުރިއަށް ގެންދެވޭތޯ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް ހަމަ ޓީޗަރުންނަށް އަމާޒުކޮށްގެން ވެސް އަޅުގަނޑުމެން މި އަހަރުގެ ތެރޭގަ އޮންލައިން ކޯސްތަކެއް ފަރުމާކޮށް ކުރިއަށް ގެންދިއުމަށް ރާވާފަ މިވަނީ. ދެން ރާއްޖޭގަ މި އިންސާނީ ހައްގުތައް ހިމާޔަތްކޮށް، އެކަންކަމާ ގުޅިގެން މި ހެދިފަ ހުރި ގާނޫނުތަކާ ގަވާއިދުތައް ތަންފީޒު ކުރެވޭ މިންވަރު ބަލާ ކަމާ ގުޅުންހުރި މި އިދާރާތަކާ މުއައްސަސާތައް ޒިންމާދާރު ކުރުމުގެ މަސްއޫލިއްޔަތު އެންމެ ބޮޑަށް މި ހަވާލުވެފަ މި އޮންނަނީ އެޗްއާރްސީއެމް އާ ދެއްތޯ. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ، ޖުމްލަ ގޮތެއްގަ މި އިންސާނީ ހައްގުތައް ހިމާޔަތްކުރުމުގެ ދާއިރާގަ ރާއްޖެ މިހާރު މިއޮތް ހާލަތު ކިހިނެއްތޯ ތިބޭފުޅުން ކޮމިޝަންގެ ފަރާތުން ފާހަގަކުރައްވާނީ، ސިފަކުރައްވާނީ؟ އަދި އަޅުމެން މިދިޔަ އަހަރުގެ ފަހުކޮޅު މި ޕަބްލިޝްކޮށްފަވާނެ ރައިޓް ސައިޑް އޮފް ލައިފް ކިޔާ މި ސަރވޭއެއްގެ ރިޕޯޓް އިނގޭތޯ. މި ސަރވޭއަކީ ހަގީގަތުގަ މި ހިއުމަން ރައިޓްސް ކޮމިޝަނުން 2007 ވަނަ އަހަރުން ފަށައިގެން މި ޕީރިއޮޑިކަލީ ކުރިއަށް ގެންދާ ރީސާޗެއް އިނގޭތޯ. ކޮންމެ 5 އަހަރަކުން، އެންމެ މަދުވެގެން 5 އަހަރު މީގެ ތެރޭގަ ނޫނީ 5 އަހަރުގެ ޑިއުރޭޝަން ތެރޭގަ އަޅުގަނޑުމެންގެ އިންސާނީ ހައްގުތަކުގެ ހާލަތަށް މި އަންނަ ބަދަލު ދެނެގަތުމަށްޓަކާ، މި ހަގީގަތުގަ އަޅުގަނޑުމެން މި އެމްޕިރިކަލް އެވިޑެންސް ނޫނިޔާމުން އެންމެ ރަނގަޅު ސްޓެޓިސްޓިކްސުން މިކަން ދެނެގަތުމަށްޓަކާ މި ކުރާ މަސައްކަތެއް އިނގޭތޯ. މި އެހެންމަ މީގެ ތިންވަނަ މި ރިސާޗްގެ މަސައްކަތް އަޅުގަނޑުމެން ކޮށްފަ މި 2019 ވަނަ އަހަރުން ފަށައިގެން މި ކުރުމަށްފަހު 2020 ވަނަ އަހަރުގެ ފަހުކޮޅުގަ އަޅުމެން ލޯންޗް ކޮށްފަ ވާނީ. ދެން މީގަ މި ރިސާޗްގަ ހުންނާނެ އެކި އެކި ދާއިރާތަކަށް އަލި އަޅުވާލައިގެން އަޅުގަނޑުމެން ބަލާލާފަ މި މިސާލަކަށް ދިވެހި ރައްޔިތުންނަށް މި އިންސާނީ ހައްގުތަކަކީ ކޯޗެއްކަން އިނގޭ މިންވަރު ދެނެގަތުމާ، މި އިންސާނީ ހައްގުތައް ފޯރުކޮށްދެނީ ކޮން މި އިދާރާތަކަކުންތޯ، އާންމު ރައްޔިތުންނަށް އިނގެނީ ކިހާ މިންވަރަކަށްތޯ، ޔާ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ދައުރާ މަސްއޫލިއްޔަތު އާންމު ރައްޔިތުންނަށް އިނގެނީ ކިހާ މިންވަރަކަށްތޯ ވެސް މި ރިސާޗްގަ ދެނެގަނެވިފަ ވާނެ. އޭގެ އިތުރަށް ހަމަ ވަކިވަކި ދާއިރާތަކަށް ބަލާ ކަމަށް ވަންޏާ، އަންހެނުންގެ ހައްގުތަކާ، ކުޑަކުދިންގެ ހައްގުތަކާ، އުމުރުން ދުވަސްވީ މީހުންގެ ހައްގުތަކާ، އަދި މީގެ އިތުރަށްވެސް ހަމަ މި ޑިމޮކްރެޓިކް ވެއްޓެއްގަ އަޅުގަނޑުމެން މި ދިރިއުޅެމުން ދާއިރުގަ ގާނޫނު އަސާސީން ލިބިދޭ އެހެނިހެން ހައްގުތަކަށްވެސް އަޅުމެން އަލިއަޅާ، މިސާލަކަށް އެމްޕްލޯއިމަންޓް ރައިޓް ނުވަތަ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ މައިގްރެންޓް ވަރކަރސްގެ ރައިޓްސް ވެސް ބަލާލާފަ. އެހެންވީމަ މިއަށް މި ރިސާޗަށް ބަލާ ކަމަށް ވަންޏާ އެކި ދާއިރާތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ތަފާތުތަކެއް. މިސާލަކަށް އިންސާނީ ހައްގުތައް ދިވެހިންނަށް އިނގޭ މިންވަރު މިހާރު ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުމެންނަށް ބުނެވިދާނެ އިންސާނީ ހައްގަކީ ކޮބާކަން ދިވެހިންނަށް އިނގެޔޭ. މި އެހެންނަމަވެސް އިންސާނީ ހައްގުތައް ކަށަވަރު ކޮށްދެނީ ކޮންކޮން މުއައްސަސާތަކަކުންކަން ނޫނީ އެ މުއައްސަސާތަކުގެ ޒިންމާތަކާ މެންޑޭޓް އިނގޭ މިންވަރު އަދި މި އެހާ ރަނގަޅެކޭ އަޅުމެންނަކަށް ނުދެންނެވޭނެ. ހަމަ ހުރިހާ މުއައްސަސާތަކުން ވެސް އެބަޖެހޭ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް މިކަމަށް ކުރަން. ހިއުމަން ރައިޓްސް ކޮމިޝަނާ މެދު އާންމު ރައްޔިތުންގެ ހިތްހަމަޖެހުން އޮތް މިންވަރު ނުވަތަ އާންމު ރައްޔިތުން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އޮތް އިތުބާރަށް އަޅުގަނޑުމެން ރިއާޔަތް ކުރާއިރުގަ މި ސަރވޭން ފެނިގެން ދިޔައީ ހަމަ ކުރީގެ އަހަރުތަކަށްވުރެސް ބޮޑަށް ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ދޭތެރޭ އާންމު ރައްޔިތުންގެ އޮތް އިތުބާރު ދަށްވެފަ އޮތްކަން އިނގޭތޯ. އެހެންވީމަ އެއަށްވެސް ރިއާޔަތްކޮށްގެން އަޅުގަނޑުމެން މިހާރު އަޅުމެންގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. ދެން އަޅުން ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން މި އެބަ ހުރި ވަރަށް ބައިވަރު މި ކަންތައް އަޅުމެންނަށް ހުށައެޅިގެންދާ މައްސަލަތަކުގެ ތެރޭގަ ވެސް ކޮވިޑްގެ ތެރޭގަ ހާއްސަކޮށް ފާހަގަކުރެވޭ، މި ވަޒީފާގެ އެ ހާލަތާ ވަގުތަށް ވެސް ވަރަށް ބޮޑަށް މި އެބަ ޑިޕެންޑްވޭ މި އެ ސިޗުއޭޝަންއަށް. މިސާލަކަށް، މި ކޮވިޑްގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދިޔަ ހަމަ ވަރަށް ގިނަ ބައެއްގެ ވަޒީފާ ގެއްލުމާ ނޫނީ އާމްދަނީ ހޯދުމުގެ މި އޮތް ވަސީލަތްތަކާ ގޮތްތައް ގެއްލިގެން ދިޔުމުގެ ސަބަބުން ވަޒީފާގެ ހައްގުތަކާ ގުޅުންހުރި ވަރަށް ބައިވަރު މައްސަލަތަކެއް ވެސް. އަދި އޭގެ އިތުރަށް ހަމަ ގޭގަ މިހެން ތިބެން ޖެހުމުގެ ސަބަބުން މި ދިމާވާ އެހެން ސޯޝަލް އިޝޫސްގެ ކަންތައްތަކަށް ވެސް ރިއާޔަތް ކުރާއިރު. ދެން އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ މި މަސައްކަތްކޮށްގެން، އަނެއް މި ސީޑޯ ކޮމިޓީއަށް ފޮނުވާލި ރިޕޯޓުގަ ވެސް އަޅުމެން ފާހަގަކޮށްފަ ހުންނާނެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް. މިހާރު އަންހެނުންގެ ހައްގުތަކަށް ބަލާއިރުގަ ދިވެހިރާއްޖޭގަ މިހާރު ހާލަތު އެއްގޮތަށް ރިއާޔަތް ކުރަނީ ނަމަ، މި ސިޔާސަތުތައް ކަނޑައެޅުމާ ގޮތްނިންމުމުގެ ފަންތީގަ އަންހެނުން މި ދިވެހިރާއްޖޭގެ ރިޕްރެޒެންޓްވާ މިންވަރު އަދިވެސް ހަމަ ވަރަށް ކުޑަކަން. މިސާލަކަށް މަޖިލީހާ، މި ކެބިނެޓާ އަދި ވެސް ހަމަ މި ވުޒާރާތަކުގެ އެންމެ އިސް ފަންތީގަ މި ތިބޭ އަންހެނުންގެ ނިސްބަތް ފިރިހެނުންނާ އަޅާ ބަލާއިރު ވަރަށް ކުޑަކަމާ. އެހެންވީމަ، މި ޓެމްޕަރަރީ ސްޕެޝަލް މެޝަރސްތަކެއް އިންޓްރޮޑިއުސް ކޮށްގެން ވެސް އަންހެނުންގެ ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމުގެ މުހިއްމުކަމާ، ވަޒީފާގެ މާހައުލުގަ ވެސް އަންހެނުންނަށް ފިރިހެނުންނެކޭ އެއްހަމައެއްގަ މަސައްކަތް ކުރުމުގަ ގޮންޖެހުންތަކެއް ހުރިކަން ފާހަގަވާތީ އެކަންކަން ހައްލު ކުރެވިދާނެ ގޮތްތަކެއް. މިސާލަކަށް، މި އެކަންތައްތަކަށް ވެސް އަލި އަޅުވާލެވިފަ ވާނެ. އަދި ފުރިހަމަ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ، ދަރިމައިވުމުގެ ސިއްހަތާ، މި އަންހެނުންގެ ސިއްހީ ކަންކަން ހަމަ ރަށު ފެންވަރުގަ ލިބެން އެންމެ ފުރިހަމައެއް ނެތުމުގެ ސަބަބުން ދިމާވާ ކަންތައްތަކާ، މި އިޖްތިމާޢީ އިޤްތިޞާދީ ގޮތުން ވެސް މިސާލަކަށް ލޯން ލިބިގަތުމާ، ފައިނޭންޝަލް ސްކީމްތަކުގަ ބައިވެރިވުމުގަ ވެސް އަންހެނުންނަށް މި އެކި ކަހަލަ ގޮންޖެހުންތައް ހުރިކަން، މި އަދި މި ޕްރޮވައިޑް ކޮށްދިނުމުގަ މި ތަފާތުތަކެއް ނެތްކަމުގަ ވިޔަސް، އެ އަންހެނުންގެ ސިޗުއޭޝަންގެ ސަބަބުން އެމީހުންނަށް އިންޑިރެކްޓްލީ މި ކުރާ، އަނެއް މި އަސަރުގެ ވާހަކަތަކާ، މިކަހަލަ ގޮތަކަށް އަޅުމެން ހަމަ މި ރިޕޯޓްގެ އަލި އަޅުވާލާފަ ވާނެ އިނގޭތޯ. ދެން މި އަހަރުގެ މިހާތަނަށް އައިރު މައިގަނޑު ގޮތެއްގަ މި ކޮމިޝަނަށް ހުށަހެޅިފަ ވަނީ ކިހާ އަދަދެއްގެ މައްސަލަތަކެއްތޯ؟ އަދި ޖުމްލަ ގޮތެއްގަ މި ހުށަހެޅިފަ ހުރި މައްސަލަތަކަށް ބަލާލާއިރު މި ގިނައިން މި ފާހަގަކުރެވިފަ ހުރި ކޮން ކޮން ކަންކަމަކާ ގުޅޭ މައްސަލަތަކެއްތޯ؟ އަދި މި ކޮމިޝަނުން އަމިއްލައަށް އިސްނަގައިގެން ގާތްގަނޑަކަށް ކިހާ އަދަދެއްގެ މައްސަލަތައް މި ބެލެމުންދޭތޯ އެބަ؟ އާދެ، މިހާރު އަޅުންމެން އޮންގޯއިން ކޭސަސްތަކަށް ބަލާލާއިރު، އަޅުންމެން އަތުގަ މިހާރު އޮންގޯއިން ކޭސަސްގެ ގޮތުގަ އެބަހުރި 633 މައްސަލައެއް އިނގޭތޯ. ދެން އެންމެ ގިނަ މައްސަލަތަކަށް އަޅުންމެން މި އެންމެ ގިނަ މައްސަލަ މި އަންނަނީ ޖެއިލް، އަނެއް ޖަލުގެ ދާއިރާގެ މި މައްސަލަތައް. އެއީ އިންމޭޓްސުންނަށް ލިބެންޖެހޭ އެކި އެކި ހައްގުތަކާ އިނާޔަތްތައް ނުލިބުމުގެ މައްސަލަތަކާ، އަދި ލިބިދޭންޖެހޭ ހައްގުތައް ނުލިބިވާ ކަމަށާ، އެކި އެކި މެޑިކަލް ކަންތައްތައް ނުލިބުމާ، މިކަހަލަ ކަންތައްތައް އަޅުންމެންނަށް. އެގޮތުން 90 މިއަހަރު އަޅުންމެން އަތުގަ އެބަ މިއަހަރު ހުށަހެޅިފަ 60، މިދިޔަ އަހަރުގެ 60 މައްސަލަޔަކާ މިއަހަރު އައިސް އޮތް 30 މައްސަލައެއް އެބައޮތް އޭގެ އެގޮތުން. ދެން އެންޓި ޓޯޗާގެ މައްސަލަތަކަށް އެއީ، އަނެއް އެންޓި ޓޯޗާ ގާނޫނުގެ ދަށުން އަޅުންމެން ބަލާ މައްސަލަތަކުގެ ތެރޭގަ އެބަ ޖުމްލަ 58 މައްސަލައެއް، އެ މިދިޔަ އަހަރުގެ 44 މައްސަލަޔަކާ މިއަހަރުގެ 14 މައްސަލައެއް. އެއީ އެންމެ ބޮޑަށް ވޮލިއުމް މި ހުންނަނީ އެގޮތުން އިނގޭތޯ. ދެން ހަމަ ފުލުހުންގެ ދާއިރާއިން ވެސް އެބަހުރި 40 މައްސަލައެއް. އެއީ ހަގީގަތުގަ އެ ހުންނަނީ އެކަލަ ސިސްޓަމްގަ ހުންނަ މައްސަލަތަކުގެ ސަބަބުން އެކަ ފުލުހުންނާ އާއްމުންނާ މިދެންނެވިހެން ހިނގާ އެކި އެކި މުއާމަލާތްތަކުގެ ތެރޭގަ ދިމާވާ މައްސަލަތަކާ ގުޅިގެން އެކި މީހުން އެކި ފަރާތްތަކަށް ލިބިދޭންޖެހޭ ހައްގު، މިސާލަކަށް ލޯޔަރުންގެ ހިދުމަތް ދިނުން، މި ޖަލުތަކުގަ މި ބައްދަލުވުންތައް އިންތިޒާމް ކޮށްދިނުން، މިކަހަލަ ކަންތައްތަކާ އެކަހަލަ މައްސަލަތައް ވެސް އެބަހުރި. ދެން އޭގެ އިތުރަށް ހަމަ ކުޑަކުދިންނާ ގުޅޭ ވެސް އެބަ އަޅުންމެން އަތުގަ މިހާރު އޮންގޯއިން 74 ކޭސްއެއް. މިދިޔަ އަހަރުގެ 67 މައްސަލަޔަކާ މި އަހަރު ހުށަހެޅުނު ހަތް މައްސަލައެއް. މީ ހަމަ އަޅުންމެން ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް. ކުޑަކުދިންނާ ގުޅިގެން އާއިލީ އެކި އެކި ޒިންމާތަކާ އެކި ފަރާތްތަކުން ޒިންމާ ނުނެގުމާ، އަދި ކުޑަކުދިންނާ މެދު ކުރެވޭ އަނިޔާޔާ، ލާއިންސާނީ ދަށު ދަރަޖައިގެ އަމަލާ މިކަހަލަ ކަންތައްތަކާ ގުޅިގެން ވެސް ހަމަ ހުށަހެޅިފަ ހުރި މައްސަލަތައް ގިނަކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ މިއަހަރުގެ ގޮތުން ވެސް އަޅުންމެންނަށް މިދެންނެވި މި ދެ އަހަރަށް ބަލާއިރުގަ އެމްޕްލޯއިމަންޓް ދާއިރާއިން ވެސް މައްސަލަތަކެއް އެބަހުރި. އެގޮތުން މިހާރު އޮންގޯއިން އެބަ 38 މައްސަލައެއް. އެއީ އަޅުންމެން ހަމަ ފާހަގަކޮށްލަން އެ ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ބައިވަރު މުވައްޒަފުން ރިޑަންޑަންޓްވެ މީހުންނަށް މުސާރަ ދެވޭނެ ގޮތް ނެތުމާ، އެކަހަލަ ބިދޭސީ މަސައްކަތްތެރިން ވެސް ހަމަ މަސައްކަތެއް ނެތި، އެމްޕްލޯޔާސް ނެތި ހަމަ އަޅުންމެން އެންމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް ރާއްޖޭގަ ހަމަ ބިދޭސީ މަސައްކަތްތެރިން އައިސް ހަމަ ރާއްޖެ ގެނެވި، އެމީހުންގެ އެއްކަލަ ޑޮކިއުމެންޓޭޝަނެއް ނެތި މަގުމަތިވެގެން ގޮސް، އެހެންވީމަ މިކަހަލަ ކްރައިސިސް ސިޗުއޭޝަނެއްގަ އެންމެ ވަލްނަރަބަލް ވާނީ އެފަރާތްތައް ދެއްތޯ. އެހެންވީމަ އެފަރާތްތަކުގެ މައްސަލަތަކާ މި އެމްޕްލޯއިމަންޓް ރިލޭޓެޑް އެބަ އަޅުގަނޑުމެން އަތުގަ ހަމަ ފުދޭވަރެއްގެ މައްސަލަތައް. ދެން ހެލްތް ދާއިރާގެ އެބަހުރި 38 މައްސަލައެއް. އެއީ އެކި އެކި ފަރާތްތަކަށް ލިބިދޭންޖެހޭ ސިއްހީ ހިދުމަތްތަކާ، ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ވެސް ލިބިދޭންޖެހޭ ފަރުވާތަކާ އަދި އެކްސްޕެކްޓް ކުރާ ސްޕީޑްގަ އެ ފެންވަރުގަ ވެސް މި ހާލަތުގަ އަސްލުގަ ހަމަ ފަރުވާ ނުދެވޭނެ ކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރޭ. އެހެން ނަމަވެސް ހަމަ އެ ދާއިރާއިން ވެސް އެހެންވެގެން މި ދެ އަހަރުގަ މައްސަލަތައް ހަމަ ގިނަކަން ފާހަގަކުރެވޭ. ދެން ސޯޝަލް އެކި އެކި އަދި ސްޕެޝަލް ނީޑްސް ވެސް އެބަ 12 މައްސަލައެއް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ 633 މައްސަލަ މިހާރު އޮންގޯއިން އެބައޮތް. ދެން މިއަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހިއުމަން ރައިޓްސް ވަޔަލޭޝަން ވެއްޖެ ކަމަށް ކަނޑައަޅާފަ މިދެންނެވީ އިންސާނީ ހައްގެއް ގެއްލިއްޖެ ކަމަށް ކަނޑައަޅާފަ މިހާތަނަށް އަޅުގަނޑުމެން ވާނެ ނުވަ ކޭސްއެއްގަ އެގޮތަށް ކޭސްތައް ނިންމާފަ. ދެން މިހާތަނަށް އައިއިރުގަ އަޅުގަނޑުމެންގެ މި ދައުރުގެ ފަސްވަނަ ދައުރުގެ މަސައްކަތްތަކަށް ބަލާއިރުގަވެސް 2021 ވަނަ އަހަރުގަ އަޅުގަނޑުމެން މިވަނީ ފަސް މައްސަލައެއްގަ މި އެންޓި ޓޯޗަރ ގާނޫނުގެ ދަށުން ދައުވާ ކުރުމަށް ޕީޖީއަށް ފޮނުވަން ނިންމާފަ. ދެން ހުޅުމާލެ ފެސިލިޓީއާ ގުޅޭ ވެސް އަޅުގަނޑުމެންނަށް ވޭ ބައެއް ކޭސަސްތައް ލިބިފަ. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން އެކަމާ ގުޅިގެން ހަމަ ޒިޔާރަތްތަކެއް ކޮށް، އެތަނުގަ މޮނިޓަރިން ޒިޔާރަތްތައް ވިޒިޓްކޮށް ބަލާ، ހާލަތު ބަލާ، އަޅުގަނޑުމެންގެ ރިކޮމެންޑޭޝަންސްތައް ފޯރުކޮށްދީ، ފުޅާ ދާއިރާގަ ހަމަ ހެލްތަށް މި އެޗްޕީއޭއާ ގުޅިގެން ހަމަ މަސައްކަތްތަކެއް ކުރޭ. މިހާރު ވަނީ ވަރަށް ބޮޑު ހައްލެއް، އަޅުގަނޑުމެން އެދޭ ފަދަ ހައްލެއް ހަމަ ލިބިގެން ގޮއްސަ ވަރަށް ބޮޑަށް ވެސް. އެހެންވީމަ އެއީ ހަމަ ފާހަގަކޮށްލެވޭ ކަންތައްތައް. ދެން 2021 ވަނަ އަހަރުގަ މިހާތަނަށް އައިއިރުގަ އަޅުގަނޑުމެން ކްލޯޒް ކޮށްފި މައްސަލަ ބަލާ ނިންމާފި 129 މައްސަލައެއް. ދެން އަނެއް މުނާގެ ވާހަކައެއް އަޅުގަނޑު އިތުރުކޮށްލާނަން. ހަމަ މި އަޅުމެންގެ މައްސަލަތައް ބެލުމުގަ މި ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން ހަމަ މި މާލޭގެ އަޅުމެންގެ މި މެއިން މި ހެޑް އޮފީހުން މައްސަލަތައް ބެލުމުގެ އިތުރަށް އަޅުމެން ސަދަން ރީޖަނަލް އޮފީހުން ވެސް މައްސަލަތަކެއް ބަލަން. އެގޮތުން ހަމަ ސަދަން ރީޖަނަލް އޮފީހުގަ މިހާރު މި އެ ސަރަހައްދަށް ނިސްބަތްވާ 79 މައްސަލައެއް، އަނެއް އޮންގޯއިން މައްސަލައެއް އެބަ އިނގޭތޯ. އަދި އޭގެ އަޅުމެން މި އަހަރު ތެރޭގަ ވާނީ 13 މައްސަލައެއް ކްލޯޒް ވެސް ކޮށްފަ. ހަމަ އެޗްއާރްސީއެމްގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު ސުވާލުތަކެއް އަދިވެސް ކުރިއަށް އެބަހުރި. ނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކޮވިޑްގެ ބަލިން މި ސަލާމަތްވާ މީހުންގެ އަނެއް އެބަހުރި ލޯންގް ޓާމް، އެންމެ ވަރަށް ދިގު މުއްދަތަކަށް ދިމާވާ ބައެއް ކަންތައްތައް އެބަހުރި. މި އާ ބައްޔަކަށް ވެފަ އެކަމަކު މި ބަލީގެ ސްޓަޑީސްތައް މިހާރު ހަމަ ރިސާޗް އެއްޗެއް ކުރިއަށް ދަމުންދަނީ އެކި ގައުމުތަކުގަ. އެންމެ ފަހުން މި ޕަބްލިޝް ކުރި ޑޭޓާސް މި 6 މަސް ފަހުން ހަދާފަ ހެދި ޑޭޓާސްތަކުގަސް މި ދައްކަނީ ބޮޑު ޕަސެންޓޭޖެއްގެ މީހުންގެ އެންމެ ބޮޑަށް ހުންނަ އެއް އަލާމާތަކީ ވަރަށް ވަރުބަލިވެފަ ހުންނަކަން. އެހެންވީމަ މި އަނެއް ގިނަ މީހުންނަށް މިކަންތައް އިހުސާސް ކުރެވިދާނެ ވަރުބަލިކަން. މިކަންތަކީ ވަރަށް ހަމަ މި މަސްތަކުގެ ބާރު ނެތުމާ، ވަރުބަލިވުމާ، ކަމެއް ނުކުރުމާ، ކަމެއް ކޮށްލާ ވަނޑިސް ވަރަށް ބޮޑަށް ވަރުބަލިވެފައި ހުރުން. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ރަނގަޅަށް މި ރެސްޓްކޮށް، ރަނގަޅު ހަށިގަނޑަށް ރިކަވަރީ ޓައިމް ދީ، ގިނައިން ދިޔާ އެއްޗެހި ބޭނުންކޮށްގެން. އޭގެ އިތުރަށް މި ހަމަ އެންޒައިޓީއަކީ ވެސް ވަރަށް ހަމަ ކޮވިޑްގަ ވަރަށް ގިނަ ބޭފުޅުން ތަހައްމަލް ކުރާ އެއް ސިމްޕްޓަމްސް. ފުދޭވަރަކަށް ހަމަ ގިނަ ބޭފުޅުން އެބަ ދެތިން ރީޒަނަކަށް ވެދާނެ. ކޮވިޑް ތެރޭގަ އަޅުމެން މި ތަހައްމަލް ކުރަމުން މިދިޔަ ސްޓްރެސް، ގޭގަ ބަންދުވުމާ، މުޅި ލައިފަށް މިއާ ބަދަލުތަކާ ހުރިހާ އެއްޗަކާއެކު ސްޓްރެސްއާ އެއްކޮށް، އަނެއްކާ ބަލި ޖެހުމާއެކު އެންނަ އަނެއް ފިޔާޔާ، އަނެއް ބަލީގެ ސަބަބުން ތިމާޔަށް ދިމާވާނެ ކަމެއް ހެން ނޭނގޭނެ ކޮންމެ ކަމެއް ވެދާނެ ކަމަށާ އޭގެ ހުރި ބިރުވެރިކަމާ ހުރިހާ ކަމަކާ ހެދިސް ކަންނޭ ސްޓްރެސް އެހާ ބޮޑީ. އެހެންވެ އެންޒައިޓީ ވަރަށް ބޮޑަށް ހުރޭ. ނިދަން އުނދަގޫވޭ ގިނަ ބޭފުޅުން. ހަމަ އަޅުގަނޑު ކައިރީ މިހާސް ރަނގަޅުވެގެން އަންނަ ބޭފުޅުން ދަންނަވާނެ މީ ތިމަންނަ ނިދަން ނުވެ ނިދޭ، ނިދާފަ އަވަސް އަވަހަށް ހޭލެވޭ. މީ ހަމަ ދެން އެހެން ގައުމުތަކުގަ ހަމަ މި ބަލިން ރަނގަޅުވެފަ ހުންނަ މީހުންނަށް ހަމަ އިހުސާސްވާ ކަންތައްތައް މި ނިދަން ވެސް އުނދަގޫވުން. އެއާ އެއްކޮށް މި ފާހަގަކޮށްލެވޭ ބައެއް ބޭފުޅުންގެ ހަމަ އިސްތަށި ވެސް، އަނެއް ބޮލުން އިސްތަށި ވެސް ކޮންމެސް ވަރަކަށް ފައިބާ ކަމަށް. ދެން އޭގެ އިތުރަށް ބައެއް ފަހަރު މި ފުއްޕާމޭގަ ކޮވިޑް ވަރަށް ބޮޑަށް ޖެހުނީމަ އެބަހުރި ނޭވާ ކުރުވުމެއް. އެއީ ދެން ފުއްޕާމޭގެ ތެރޭގަ ލަކުނޑު ލާފައި ގޮތަށް ހުރީމަ ހުންނަ ނޭވާ ކުރުމެއް އެބަހުރި. މި ކަންތައްތައް ހަމަ ފުދޭވަރަކަށް ދުވަސް ދެން ހަމަ ލާސްޓް ކޮށްފާނެ. ބައެއް ފަހަރު ވަރަށް ބޮޑަށް އަނެއް ލަކުޑިންލާ ހަލާކުވެ ހުރެއްޖިއްޔާ މި ކަންތައް އެބަހުރޭ ހަމަ މި ލައިފް ލޯންގްކޮށް ވެސް. ދެން މީގެ ވަރަށް ސިވިއާ ޑިޒީޒްތަކުގަ ރަނގަޅުވާ ބޭފުޅުންގެ ހަމަ އޮކްސިޖަން ވެސް ދަށްކޮށް ހުރޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާލާއިރު ވަރަށް މުހިއްމު ކަންނޭނގެ ހަށިގަނޑަށް މި ރިކަވަރީ ޓައިމް ދީފަ އެކަހަލަ އަލާމަތްތަކެއް ހުރެއްޖިއްޔާ ހަށިގަނޑަށް އެހާ ބޮޑަށް ސްޓްރެސް ނުދިނުން. އަނެއް އަންހެލްތީ އަނެއް ހުރިހާ ހެބިޓްސްތަކެއް މިހާރު އަޅުމެން ދުރުވެވޭތޯ ބެލުން. މީގެ ތެރެއިން ވަރަށް ފާހަގަކޮށްލަން ހަމަ މި ސިނގިރޭޓާ، ދުމާ، ކުނޑިއާ އެއްޗިސް ދުރުވެ، ރަނގަޅު މި އެންވަޔަރަމަންޓްގަ ރަނގަޅު ކައިގެން ނިދައިގެން ރަނގަޅު އެކްސަސައިޒް ކޮށްގެން އުޅުން. އާދެ، ދެން އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ އެޗްއާރްސީއެމްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މުނާ އަދި ޝިފާ ތިންނެވުމާއެކު ހަމަ އިތުރު ސުވާލުތަކާއި ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅު އަޅުމެންނާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ މައިގަނޑު ގޮތެއްގަ އެޗްއާރްސީއެމް މި ދުވަސްކޮޅު މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ވަކިން ހާއްސަކޮށް ކޮވިޑް 19އާ ގުޅިގެން ތިބޭފުޅުންގެ މަސައްކަތްތަކަށް މި ގެންނަން ޖެހުނު ބަދަލުތަކާ، ޖުމްލަ ގޮތެއްގަ މި ކޮމިޝަނަށް ހުށަހެޅިގެން މި ބެލެމުންދާ މައްސަލަތަކާ ގުޅޭގޮތުން. ދެން ފާހަގަ ކުރެއްވި މިވަގުތު ވެސް ހަމަ އޮންގޯއިން ކޭސްތަކުގެ ގޮތުގަ 600އަށްވުރެ ގިނަ ކޭސް ތިބޭފުޅުން މި އެކި އެކި މަރުހަލާތަކުގަ ތަހުގީގު ކުރަމުން ދާކަން ދެއްތޯ. ދެން މި މައްސަލަތައް ހުށަހެޅިފަ ހުރި ވަކިވަކި ދާއިރާތަކަށް ބަލާލާއިރު ވެސް ހާއްސަކޮށް މި ވަޒީފާއާ ގުޅުން ހުރި އެކި ކަހަލަ މައްސަލަތައް ވެސް ހަމަ ހުށަހެޅިފަ ވާކަން ފާހަގަކޮށްލެވޭ ދެއްތޯ. ދެން ރާއްޖޭގެ މި ވަޒީފާގެ މައިދާނަށް ބަލާލާއިރު ހަމަ ގަބޫލުކުރަން ޖެހޭ ބިދޭސީންނަކީ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއްކަން ދެއްތޯ. ނިސްބަތުން މި އާބާދީއަށް ބަލާލާއިރު ހަމަ ހާއްސަކޮށް ބުރަ ގިނަ ވަގުތު ހޭދަކުރަން ޖެހޭ މަސައްކަތްތަކުގަ ހަމަ ނިސްބަތުން ގިނަ އަދަދެއްގެ ބިދޭސީން ހަރަކާތްތެރިވާކަން ފާހަގަކުރެވޭ ދެއްތޯ. ދެން މި ބިދޭސީންގެ ވާހަކަތައް ދައްކާލާއިރު އަބަދުވެސް އެންމެ އާއްމު ޝަކުވާއެއްގެ ގޮތުގަ އެންމެ ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ މި ފާހަގަވާ ކަމަކީ މި އެ ފަރާތްތަކަށް އުޖޫރަ މި ދިނުމުގަ މި ދިމާވާ އެކި އެކި މައްސަލަތައް ދެއްތޯ. ބައެއް ހާލަތްތަކުގަ އަޅުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ ވަރަށް ދިގު މުއްދަތަކަށް މިގޮތަށް މަސައްކަތް ކުރުމަށްފަހު އުޖޫރަ ނުދީ ހިފަހައްޓައިގެން ގެންގުޅުމާ އަދި އުޖޫރަ ނުދީ އަނބުރާ ގައުމަށް ފޮނުވާލުން ފަދަ ކަންކަން ވެސް މި އަޅުމެންނަށް ހަމަ ބައެއް ހާލަތްތަކުގަ ހަމަ ފެނިފަ ހުރި މައްސަލަތަކެއް ދެއްތޯ. ދެން މިކަންކަމާ ގުޅިގެން މައިގަނޑު ގޮތެއްގަ އެޗްއާރްސީއެމްގެ މި ހުރި ކަންބޮޑުވުންތަކަކީ ކޮބައިތޯ؟ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރޭ ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ބިދޭސީން ހަމަ މަސައްކަތް ކުރަމުން ދާއިރުގަ އެފަރާތްތަކަށް ދޭންޖެހޭ އުޖޫރަ ހަމަ މަހުން މަހަށް ދޭންޖެހޭ އުޖޫރަ ދިނުން މި އޮންނަނީ ހަމަ އެއީ އަނެއް ވަރަށް ބޮޑަށް ވެސް ނުދެވިގެން ހަމަ އެކަހަލަ މައްސަލަތައް އަޅުގަނޑުމެން ފެންމަތިވެގެންދޭ. ދެން ހަމަ އެކަހަލަ ބޮޑެތި ކޭސަސްތަކަށް ބަލާއިރު ވެސް، ދެންނެވީ ހަމަ ޖެނެރަލްކޮށް ވެސް މި އޮންނަނީ ބިދޭސީ މަސައްކަތްތެރިންނަށް މުސާރަ ނުދެވި ވާތަން. އެކަމް ބައެއް ތި ވިދާޅުވިހެން ބިދޭސީ މަސައްކަތްތެރިން ބޭރަށް، ރާއްޖޭން ބޭރަށް މި އަންޑޮކިއުމެންޓެޑް ވަރކަރސްގެ ގޮތުގަ މި ދެންނެވި އިލީގަލް މި ވަނީ ގެންނަ އެމްޕްލޯޔާގެ ޒިންމާތަކެއް އަދާ ނުކުރުމުގެ ސަބަބުން ނޫނީ އެފަދަ އެކި އެކި ސަބަބުތަކާ ހެދި. އެހެންނަމަވެސް ފޮނުވާލެވޭއިރުގަ މި ފޮނުވާލެވެނީ ހަގީގަތުގަ އެފަރާތްތަކުގެ އުޖޫރަ ދެވިފަކަން ކަށަވަރު ކުރެވޭނެ ގޮތެއް ހަގީގަތުގަ އެ މެކޭނިޒަމެއް އޮތްކަމެއް އަޅުގަނޑުމެންނަކަށް ޔަގީނެއް ނޫން. އަޅުގަނޑުމެން އިންޓަފިއަރ ކޮށްގެން މިކަމުގެ މެންޑޭޓް މި އޮންނަނީ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓްގަ މިހާރު. އެހެންވީމަ އެފަރާތްތަކާ އަޅުގަނޑުމެން ވާހަކަ ދައްކައިގެން ފުޅާ ދާއިރާގަ އަބަދުވެސް އަޅުގަނޑުމެން އެކި އެކި ކޭސްތަކުގަ ވެސް މިދަނީ އެފަރާތްތަކުގަ އެދިގެން އެ އެލްއާރްއޭ، ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީން މި އެމްޕްލޯއިމަންޓް ކޮންޓްރެކްޓްސްއާ ގުޅިގެން ދޭންޖެހޭ އުޖޫރަ ދެވޭތޯ ޔާ އެ މައްސަލަތައް ކުރިއަށް ދާ ގޮތާ މުސާރަ ދެވިފަވޭތޯ އަދި ދެވިއްޖެނަމަ އެކަމުގެ ޕްރޫފާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ފޮނުވާދިނުމަށް ތަކުރާރުކޮށް އަޅުގަނޑުމެން އެދެމުންދާ. ދެން އެފަރާތްތަކުން ވެސް ހަމަ މި އިޖާބަ ދެއްވާ. އެހެންނަމަވެސް ބައެއް ކަހަލަ ލަސްތައް ވެސް ބައެއް ކަހަލަ މި އިޖާބަ ދެއްވުމުގެ ލަސްކަން ވެސް ފާހަގަ ކުރޭ. އެހެންނަމަވެސް ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ކޮންސާނެއް އެއީ ގިނަ އަދަދެއްގެ ބިދޭސީން މިހާރު މި ރާއްޖޭގަ މި ކޮވިޑްގެ ހާލަތާ ގުޅިގެން ވެސް އިމިގްރޭޝަންއާ ގުޅިގެން، އިމިގްރޭޝަންއާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ ގުޅިގެން މިދަނީ ގިނަ އަދަދެއްގެ ބިދޭސީން ފުރުވާލުމުގެ މަސައްކަތް ކުރަމުން. އެހެންނަމަވެސް މިފަރާތްތަކުގެ މި އެމްޕްލޯޔާއަކީ ކޮންބައެއްކަން ނޭނގި އިމިގްރޭޝަންގެ ސިސްޓަމަށް ވެސް ރެޖިސްޓަރ ނުވެ ހުންނަ ފަރާތްތައް ހުރުމާ މިކަހަލަ ވެރިފައި ކުރެވޭނެ ގޮތްތައް ނެތުމާ މިކަހަލަ ބައިވަރު ސަބަބުތަކާ ހެދި ވެސް ހަމަ މުސާރަ ނުދީ ފުރުވާލެވޭތަން އަޅުގަނޑުމެން ހަމަ އެ ވަރަށް ހިތާމަޔާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ ކަމެއް. އަދި ނުހަނު ކަންބޮޑުވާ ކަމެއް، އިންސާނީ ހައްގެއް އެ ވަރަށް ބޮޑު ނިގުޅައިގަނެގެން ދަނީ. އެހެންވީމަ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ބައެއްކަހަލަ ބޮޑެތި ކޭސްތަކަށް ބަލާލާއިރުގަވެސް މި ބޮޑުފިނޮޅުގެ މައްސަލައިގަވެސް 300 އިދަށް ބިދޭސީންނާ އަޅުގަނޑުމެން ބާ އަތޮޅު ގެނެސް އަނެއް މިކޮޅުގަ މި އިމިގްރޭޝަންގެ ޑިޓެންޝަންގެ ވެސް ބޭތިއްބި އެފަރާތްތައް ވެސް ހަމަ ލޯޔަރުންގެ ފުރުސަތު ދިނުމާ މިކަމުގެ ވެސް ވަރަށް ބޮޑެތި މައްސަލަތައް ދިމާވެ، އެކި ފަރާތްތަކަށް ވެސް އެއްވެސް ފަރާތެއްގެ ސޭއެއް ނެތި މުސާރަ ލިބުނުކަން ކަށަވަރުވެ ނުވެ، އެކަ ބަހެއް ވެސް ނެތި ހަމަ ފޮނުވާލެވިގެން ދިޔަތަން ވެސް ފެނުނު. ދެން އޭގެ ތެރޭ ހަމަ އަނެއް ބައެއް ފަރާތްތަކަށް މުސާރަ ލިބުނީ، އަނެއް އަޅުންމެންނަކަށް ވެސް އަދި އެފަރާތްތަކެއް ވެސް ނޭނގެ އެ ކެލްކިއުލޭޝަން ވެސް ރަނގަޅަކަށް ޕްރޮޕަރ ރެކޯޑްސް ނެތީމަ ދެއްތޯ ހަމަ ދަތިވާނެތާ އޭތި ބަލަހައްޓަން. އެހެންމަ އެގޮތުން ވެސް އެ ހުރިހާ ކަމަކީ ވެސް އަސްލު މި އެމްޕްލޯޔާ އެފަރާތުގެ ޒިންމާ އަދާ ނުކުރުމުގެ ސަބަބުން އެފަރާތްތަކުގެ ހައްގު ނިގުޅާގަނެވިގެން ދިޔަތަން އަޅުންމެންނަށް މި އަނެއް ހަމަ ފޭސް ކުރަން ޖެހިފަ މިއޮތީ. އެހެންމަ އެއީ އަޅުންމެންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުން ހުރި ކަމެއް. ދެން އަޅުންމެން މިހާރު ފަހުން އަޅުންމެން ޒިޔާރަތްކޮށްފަވާނެ އެއީ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ މި އިމިގްރޭޝަންގެ ބެލުމުގެ ދަށުން ފޮނުވާލެވޭ ފަރާތްތައް ހުޅުމާލެ ފޭސް 2ގަ ބައިތިއްބާފަ ތިބި ފެސިލިޓީތަކަށް ޒިޔާރަތްކޮށްފަ، ފެސިލިޓީއަށް ޒިޔާރަތްކޮށްފަ އަޅުން ބެލި ބެލުމުގެ އަޅުންމެންނަށް އައިޑެންޓިފައި ކުރެވިފަ ހުރި ބައެއް ކަންތައްތައް އެފަރާތްތަކަށް މަގުމަތިން ނަގައިގެން ގެންދެވުނު ފަރާތްތައް ދެން ޑޮކިއުމެންޓޭޝަނެއް ނެތި ބައެއް ފަރާތްތަކީ ބަލި ފަރާތްތައް މިދެންނެވި އެކި އެކި ސިއްހީ ހާލަތުތައް ވެސް ހުރި. އެހެންމަ ބޭސް އަމިއްލަ އަތުގަ ނެތުމާ، ލާން އިތުރު އަންނައުނެއް ނެތުމާ، އެއްޗިތައް ފޯރުކޮށްދެވޭނެ ގޮތްތަކުގަ އޭރު ފޯރުކޮށްދިނުން ދަތިވެފަ އޮތުމާ، ދެން ލައިގެން ހުންނަ އަންނައުނު ދޮވެވެން ދެކަށް ވެސް އެހެން އެއްޗެއް މި ތުވާލިން އަނދެގެން ކަހަލަ ގޮތަކަށް ތިބެން ޖެހުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ ފާހަގަކުރެވިގެން އަޅުންމެން ވާނީ އަޅުންމެންގެ ހުރި ކަންބޮޑުވުންތައް ހިއްސާކޮށްފަ އިދާރާތަކަށް. ދެން ހަމަ އެއާ ގުޅިގެން އަދި އަޅުންމެންނަކަށް މި އަޅުންމެން ވަރަށް ބައްދަލުވުމަކަށް މިހާރު ވާނީ ރިކުއެސްޓްކޮށްފަ އަދި އެކަމާ ގުޅޭ އިތުރު ޖަވާބެއް އަޅުންމެންނަކަށް އަދި ލިބިފައެއް ނުވެ. އެހެން އަޅުންމެންގެ ފަރާތުން މި އެ ބިދޭސީ މަސައްކަތްތެރިންގެ ހައްގުތައް ކަށަވަރު ކުރެވޭތޯ އަޅުންމެން ވެސް މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އަދި އޭގެ އިތުރަށް ހަމަ އަޅުންމެންގެ އެޑްވޮކަސީ ޕްރޮގްރާމްގެ ތެރޭގައި ވެސް ބިދޭސީންނަށް ޓާގެޓް ކޮށްގެން ވެސް ހައްގުތައް އަންގާދިނުމަށްޓަކާ ވެސް އަޅުންމެން އިރާދަކުރާ މިހާރު ތެރޭގަ ހަމަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދާނެ. ދެން އަޅުމެންނަށް ހަމަ މި އިންސާނީ ހައްގުތަކުގެ ވާހަކަތައް ދައްކަމުންދާއިރު ހާއްސަކޮށް މި އަހަރުގެ މި މަހުގެ ކުރީކޮޅު އަޅުމެންނަށް ހަމަ ލިބިގެންދިޔަ ވަރަށް ހިތާމަވެރި ހަބަރެއް މި ކޮވިޑް ބަލީގަ ރާއްޖޭގަ މިހާތަނަށް މި ނިޔާވި މީހުންގެ ތެރެއިން އެންމެ އުމުރުން ހަގު ކުއްޖެއްގެ ގޮތުގަ އުމުރުން 10 އަހަރުގެ ކުއްޖަކު މިވަނީ ނިޔާވެފަ ދެއްތޯ މި މަހުގެ ދެވަނަ ދުވަހު. ދެން މި ކޭސްއާ ގުޅިގެން ވެސް ހަމަ އާއިލާގެ ފަރާތުން ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ފާޅު ކުރައްވާފައި އަޅުމެންނަށް އެކަންކަން ހަމަ މީޑިއާގެ ޒަރީއާއިން ހަމަ އެކި އެކި ފަރާތްތަކުން ގެނެސްދީފަވާއިރު އާއްމުންނާ ހަމަ އެކަންކަން ހިއްސާކޮށްފަވާއިރު މިކަމާ ގުޅިގެން ހަމަ ހެލްތް މިނިސްޓްރީގެ ފަރާތުން ވެސް ކަންކަން ބެލުމަށްފަހު ހަމަ ހާއްސަ ރިޕޯޓެއް އެކުލަވާލާފަވޭ. ދެން މިނިސްޓްރީ ނެރުނު ރިޕޯޓްގައި ހަމަ ފާހަގަ ކުރައްވާފަވޭ، މި އެކަށީގެންވާ ފިޔަވަޅުތަކެއް އެޅިއްޖެ ކަމަށް ވާނަމަ މި ހިނގުން ނާދިރު ހާދިސާއެއްގެ ގޮތުގަ ނުވަތަ ކޭސްއެއްގެ ގޮތުގަ ދެއްތޯ. ދެން އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވާ ގޮތުން ހަމަ މިކަމާ ގުޅިގެން ވެސް މި މައްސަލަ އިތުރަށް ތަހުގީގު ކުރުމަށްޓަކާ އެޗްއާރްސީއެމްގެ ފަރާތުން ފުލުހުންގެ އިދާރާގެ މިވަނީ އެދިފަ ދެއްތޯ. ކޮންމެސް ވަރަކަށް މިކަމުގެ އަޕްޑޭޓް އަޅުމެންނަށް ދެއްވަފާނެތޯ؟ އާދެ، ތި ދަރަޖަ އަޅުންމެ ހަމަ މި ތިދެންނެވި ހަމަ ވަރަށް ހިތާމަވެރި ހާދިސާއެއް. އަޅުންމެ ހަމަ ހާދިސާ ހިނގުމާއެކު އެ މައްސަލާގަ ވާނީ ހަރަކާތްތެރިވާން ފަށާފަ. ދެން އަޅުންމެންނަށް ހަމަ މި ހެލްތް މިނިސްޓްރީގެ ފަރާތުން ވެސް އަދި އައިޖީއެމްއެޗްގެ ފަރާތުން ވެސް މިހާރު ވަނީ އެބޭފުޅުން ހެއްދެވި ރިޕޯޓްސްތައް، ތަހުގީގު ރިޕޯޓްސްތައް ވެސް ލިބިފަ. ދެން މި ކޭސްއަކީ ހަމަ ބޮޑު ކޭސްއެއް. އެހެންވީމަ ފުލުހުން ވެސް ތަހުގީގު ކުރަމުން ގެންދަނީ. އަޅުންމެން ވަނީ އެފަރާތާ ވެސް ކޮމިއުނިކޭޓް ކުރެވިފަ. ދެން އެހެންނަމަވެސް އެ ހުރިހާ ފަރާތަކުން ވެސް ގަބޫލު ކުރަން ޖެހޭނެ މިކަމުގަ އެ މުއައްސަސާތަކަށް ވެސް އެކަށީގެންވާ ވަގުތު ދޭން ވާނެކަން. ދެއްތޯ ހަމަ އެ ތަހުގީގުތައް ކުރިއަށް ދާގޮތް އަޅުންމެން ހަމަ މިދަނީ ބަލަމުން. ދެން މިހާރު އަޅުންމެން ކުރާ މައިގަނޑު މަސައްކަތަކީ ވިދާޅުވި ގޮތަށް އައިޖީއެމްއެޗް އަދި ހެލްތްގެ ރިޕޯޓްތައް ދިރާސާ ކުރުމުގެ މަސައްކަތް. އަޅުމެންނަށް ވެސް ފާހަގަ ކުރެވިފައިވަނީ ތި ވިދާޅުވި ގޮތަށް އެ ސިސްޓަމްގަ ހުރި މައްސަލަތަކެއްގެ ސަބަބުން ހަގީގަތުގަ އެބަހުރި ވަރަށް ބޮޑު އެރަރތަކެއް އަރާފަ. އެހެން އެ މަސައްކަތް ދެން ހަމަ އެގޮތަށް އަޅުމެން މަޖިލިސްގެ ކޮމިޓީތަކަށް ވެސް ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީއަށް ވެސް އަޅުމެން ހާޒިރުވެ ހަމަ އަޅުމެންގެ މަސައްކަތްތަކުގެ އަޕްޑޭޓް އެ ކޭސްއާ ގުޅިގެން ވެސް ހަމަ ވަނީ ގަވާއިދުން ދެމުން ގެންދެވިފަ. ކޮވިޑް ބަލީގަ މި ފަރުވާ ދިނުމުގަ ހާއްސަކޮށް މާލޭ ސަރަހައްދަށް ބަލާލާއިރު މައި މަރުކަޒެއްގެ ގޮތުގަ މި ގާއިމް ކުރެވިފަވަނީ ހުޅުމާލޭގަ މި ހެދިފަ ހުރި މެޑިކަލް ފެސިލިޓީ ދެއްތޯ. ދެން މިތަނާ ގުޅިގެން ވެސް ހަމަ ވަރަށް ގިނަ ޝަކުވާތަކެއް އަޅުމެންނަށް މީގެ ކުރިން ފެނިގެން ގޮސްފައި. އަދި މިދިޔަ މަހުގެ ފަހުކޮޅު ހަމަ ކޮންމެސް ވަރަކަށް ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ މުނާ ވެސް އެކަން ފާހަގަ ކުރެއްވި. އެޗްއާރްސީއެމްގެ ފަރާތުން ވެސް ހަމަ ތިބޭފުޅުންގެ ޓީމެއް ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީއަށް ޒިޔާރަތްކޮށް، އެ ކަންކަމާ ގުޅިގެން ހަމަ ކޮމިޝަންގެ ފަރާތުން ވެސް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހުރި ފާޅުކޮށްފަ ދެއްތޯ. އެތަނުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް މި މުސާރަ ދިނުމުގަ ބައެއް ކަހަލަ ލަސްތައް ހުރުމާ، ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ބޮޑެތި ދަތިތަކެއް ހުރިކަން ފާހަގަ ކުރެއްވި. ދެން މިހާތަނަށް އައިއިރު އޭރާ މިހާރުގެ ހާލަތާ ބަލާއިރު ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރަނީ؟ ފާހަގަކޮށްފި މި ހަމަ ތިބޭފުޅުން ވަރަށް ކައިރިން މި ކަންކަން ވެސް ބައްލަވަމުން ގެންދަވާކަން ދެއްތޯ. އަދި ތިބޭފުޅުންގެ ރެކޮމެންޑޭޝަންސްތައް ހަމަ ކަމާ ގުޅުން ހުރި ވުޒާރާތަކަށް ހުށަހަޅުއްވާފަވާކަން. މިހާތަނަށް އައިއިރު ކިހިނެއްތޯ އެ ކަންކަން އިސްލާހު ކުރުމުގަ ކިހާވަރެއްގެ ބަދަލުތަކެއް ކުރިއެރުންތަކެއް ފެނިފަވާ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަޅުންމެން ހަމަ މި މޭ މަހުގެ 25 ވަނަ ދުވަހާ ޖޫން މަހުގެ 17 ވަނަ ދުވަހު މިހާރު މިވަނީ ފަހުން ފޮލޯ އަޕް ޒިޔާރަތެއް ކޮށްފަ. އެހެންވީމަ މޭ މަހުގެ 25 ވަނަ ދުވަހު އަޅުމެން ކުރި ޒިޔާރަތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިފަ ވަނީ ހަގީގަތުގަ އެތަނުގެ މޭން ޕަވަރ ޝޯޓޭޖާ ހެދިކަން ހަމަ މައިގަނޑު ގޮތެއްގަ ދިމާވި ހުރިހާ މައްސަލަތަކެއް ދިމާވި މުވައްޒަފުން މަދުވުމުގެ ސަބަބުން ކެޕޭސިޓީއާ ނުބައްދަލު އަދަދަކަށް މުވައްޒަފުން ތިބީ. ދެއްތޯ މުވައްޒަފުންނާ ނުބައްދަލު އަދަދަކަށް ޔައުނީ ޕޭޝަންޓްސް ތިބީމަ، އެހެންވީމަ އެކަންތައްތަކުގެ ސަބަބުން ވެގެން އައި ދަތިތަކެއް. ހަގީގަތުގަ ހެލްތް ކެއާ ވަރކަރސްގެ އެއްވެސް ކަހަލަ ނެގްލިޖެންސެއް ނޫނީ އެކަހަލަ އެއްވެސް ކަހަލަ ފަރުވާ ކުޑަކުރުމެއް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައެއް ނުވޭ. ހަމަ ވަރަށް އެބޭފުޅުން ހިދުމަތް ދެއްވަމުން ގެންދެވި ހަމަ ސެލްފްލެސްކޮށް ހަމަ ވަރަށް ބޮޑު ހިދުމަތެއް ކޮށްދެއްވަމުން ގެންދެވި ވަރަށް ރަނގަޅަށް ވަރަށް ބަލާ. އެހެންނަމަވެސް ހަމަ ދިމާވި މައްސަލައަކީ އެތަނުގެ ކެޕޭސިޓީއަށް ބޭނުންވާވަރަށް ސްޓާފުން ނެތުން. ދެން އަޅުގަނޑުމެންގެ ފަހުގެ އަޅުގަނޑުމެންގެ ރިކޮމެންޑޭޝަންސްއާ ގުޅިގެން މިހާރު އެތަނުގަ މި ވަނީ ހަމަ ގިނަ އަދަދަކަށް ސްޓާފުން ގެނެވި. ދެން އަނެއްހެން މިހާރު މި ޖުމްލަ އެނދުމަތިކޮށްފަވާ ތިބި މީހުން ވެސް އޭރުގަ އަޅުގަނޑުމެން ފުރަތަމަ އިނިޝިއަލް ވިޒިޓްގަ 191 ފަރާތް ތިބި. ދެން މިހާރު ވަނީ 37 ފަރާތް އެތާގަ ތިބި. އެހެންވީމަ މިހާރު ވަރަށް ބޮޑަށް އަނެއް ތިރިވެސް ވެފަ މިވަނީ ނަމްބަރސް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ރިކޮމެންޑޭޝަންތައް ބަލައިގެން ހަމަ އެ ފެސިލިޓީގަ މިހާރު ވަނީ ވަރަށް ބޮޑަށް ހުރިހާ ކަންތައްތަކެއް ވެސް ހަމަ ރަނގަޅުކޮށްފަ އަޅުގަނޑުމެން ސަޖެސްޓް ކޮށްފަ ހުރި ހުރިހާ ކަންތައްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އަނެއް މިހާރު ވޮލަންޓިއާސްގެ ގޮތުގައި ހެލްތުންނާ އަދި ޓުއަރިޒަމްއާ އެކި ދާއިރާތަކުން ހަމަ ފަރާތްތަކުން މަސައްކަތް ކުރަމުން ގޮސް މަސައްކަތް މިހާރު ވަނީ ވަރަށް ބޮޑަށް ހަރުދަނާ ކުރެވިފަ. ދެން ތި ވިދާޅުވި ގޮތަށް އޭރުގަ އެތަނުގަ ލޯންޑްރީގެ އަނެއް ބައިގަ މަސައްކަތް ކުރަމުން ދިޔަ ފަރާތްތަކަށް ބިދޭސީންނަށް މުސާރަ ނުދެވި ވާކަން އަޅުގަނޑު، އެހެންނަމަވެސް އެއީ ދައުލަތުގެ މުވައްޒަފު މިދެންނެވީ ސަރުކާރުގެ މުވައްޒަފުންނެއް ނޫން. އެއީ އެހެން ކޮމްޕެނީއަކަށް އައުޓްސޯސް ކޮށްފަ ހުރި އެ މަސައްކަތްތެރިންނަށް މުސާރަ ނުދެވި ހުރި. އެހެންނަމަވެސް އެތަނަށް ވެސް ވޮލަންޓިއާސްގެ ގޮތުގަ ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކުން ވެސް ބޭފުޅުން ގެންގޮސްގެން ހަމަ މަސައްކަތްތައް ހަރުދަނާ ކުރާފަ ވަނީ. ދެން އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން ކޮމިޝަނުން ނިންމާފަ ވަނީ މިހާރު އަޅުގަނޑުމެން ދިން ރިކޮމެންޑޭޝަންސްއާ އެއްގޮތަށް އެކަންތައްތައް ހަރުދަނާކޮށް ފިޔަވަޅުތައް އަޅުއްވާފަ ވާތީ އަޅުގަނޑުމެން އެ ކޭސް މިހާރު ކްލޯޒް ކޮށްފަ ވާނީ. ދެން އެއާ ގުޅިގެން އަޅުގަނޑުމެން މީޑިއާއަށް ވެސް އެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ހާމަކުރަން. ދެން އަންހެނުން ބާރުކުރުމުގެ ވާހަކައަކީ މި އަޅުމެން ހަމަ އަބަދުވެސް އިވެމުންދާ ވާހަކަތަކެއް. ވަރަށް ޒަމާންތަކެއް ވަންދެން އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހަމަ ދެކެވެމުން އަންނަ ވާހަކަތައް. މިހާރުވެސް ހަމަ އެކަމަކާ މެދު ހަމަ ވަރަށް މުހިއްމު ބަހުސްތަކެއް ވަރަށް ފުޅާ ދާއިރާގަ ކުރެވެމުން އަންނަ ކަމެއް މި އަންހެނުން ބާރުވެރިކުރުން. ދެއްތޯ؟ ދެން ހާއްސަކޮށް މި ވަޒީފާގެ މައިދާނަށް ބަލާލާއިރުވެސް އަޅުމެން ހަމަ ވަރަށް ބޮޑެތި ތަފާތުތަކެއް، ވަރަށް ބޮޑެތި ފަރަގުތަކެއް އެބަ ފެނިގެންދޭ އަދަދުތަކަށް ބަލާލާއިރުވެސް. އަޅުމެންނަށް އާއްމުކޮށް މި މަތީ ތައުލީމު ހާސިލް ކޮށްގެން ނުކުންނަ މި ކުދިންގެ އާބާދީއަށް ބަލާއިރު ހަމަ ނިސްބަތުން ޔުނިވަރސިޓީތަކުގެ މި ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު ހަމަ އަންހެނުން ގިނަކަން ވަރަށް ފާހަގަކުރެވޭ، އަންހެން ކުދިން ގިނަކަން ވަރަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ވަޒީފާގެ މައިދާނުގަ ވަޒީފާ ލިބުމުގަޔާ އަދި މި ވަޒީފާގެ ކުރިއެރުން ހޯދުމުގަ ދެއްތޯ އިސް މަގާމްތަކަށް ދިޔުމުގަ އަންހެނުންނަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ދަތިތަކެއް ހުރިކަން ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ. ދެއްތޯ؟ ދެން މި ވަޒީފާގެ މައިދާނުގަ މި މިންތީގެ ހަމަހަމަކަން ގާއިމް ކުރުމާ އަދި ފިރިހެނުންނެކޭ އެއް ފަންތީގަ މި މަސައްކަތް ކުރުމުގަ ހުރި ގޮންޖެހުންތައް މި ނައްތާލުމަށް މި ކުރެވުން ހުރި ކަންކަމާ މެދު ކޮބާތޯ އެޗްއާރްސީއެމް ދެކިލައްވާ ގޮތަކީ؟ އާދެ، ވަރަށް މުހިއްމު ވާހަކައެއް ހަގީގަތުގަ ތި ވިދާޅުވީ. އިނގޭތޯ ދިވެހި ރާއްޖޭގަ ވެސް ހަމަ މި އިޝޫއަކީ އެހެން ގައުމުތަކެކޭ ވެސް އެއްގޮތަށް އަދި މި މުޅި ދުނިޔެ ބަލާ ކަމަށް ވަންޏާ މި އިޝޫ ހަމަ މި ހައްލެއް ހޯދަން ޖެހިފަ އޮތް ހަމަ މި އެއް ގައުމެއް ވެސް އަޅުމެންނަށް ދެންނެވިދާނެ ނޫނީ ހަމަ މި އިޝޫ ވެސް ހަމަ ވަރަށް ބޮޑަށް އޮތް އެއް ގައުމެއް. އިނގޭތޯ މި އަޅު މިހެން މި ދަންނަވާ ސަބަބަކީ ހަގީގަތުގަ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން މި ސްޓެޓިސްޓިކްސްއަށް ބަލައިފި ކަމަށް ވަންޏާ ވެސް މިހާރު ވަޒީފާ އަޅުގަނޑުމެން މި ކިޔަނީ އެކި ކަހަލަ ވަޒީފާތަކަށް ދެއްތޯ؟ މި ގައުމު ހިންގުމުގެ ދާއިރާއަށް ބަލާ ކަމަށް ވަންޏާ ނޫނީ ސިޔާސަތު ކަނޑައެޅުމާ ގާނޫނު ހެދުމުގެ ދާއިރާއަށް ބެލި ކަމުގަ ވެސް ދިވެހިރާއްޖޭގެ މަޖިލީހުގަ ވެސް މިވަގުތު ވެސް ތިބީ އެންމެ ފަސް އަންހެނުން ދެއްތޯ؟ މި ނިމިގެން މި ދިޔަ މި ކައުންސިލްތަކުގެ އިންތިހާބުގެ ކުރީގަ އޮތް ކައުންސިލްތަކުގަ މި ނިސްބަތްވި އަންހެނުންގެ މި އަދަދަށް ބަލާ ކަމަށް ވަންޏާ އަންހެނުންގެ އަދަދު ވަރަށް ކުޑަ ދެއްތޯ؟ ދެން އެހެންނަމަވެސް އަޅުމެން ކޯޓާތަކެއް އިންޓްރޮޑިއުސް ކޮށްގެން މި ފަހަރުގެ އިލެކްޝަންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކުރެވިއްޖެ މި 33% ގައިމު ވެސް މި އޮތްކަން ދެއްތޯ؟ މި ދެން އެހެން ދާއިރާތަކަށް ބަލާ ކަމަށް ވަންޏާ މިސާލަކަށް މިނިސްޓަރ ފެންވަރުގަ ނޫނިއްޔާމު މި މިނިސްޓްރީތަކުގެ އެ ޕޮލިސީ ލެވެލްގަ އިނގޭތޯ؟ ޑެޕިއުޓީ މިނިސްޓަރ ފެންވަރު ނޫނިއްޔާމު އެ ސިޔާސީ މަގާމްތަކުގެ ތިބޭ ބޭފުޅުންގެ ނިސްބަތަށް ބަލާ ކަމަށް ވަންޏާ އަދި މިޑް މެނޭޖްމަންޓްގަ އަންހެނުން ގިނަވި ކަމުގަ ވިޔަސް ސީނިއަ މެނޭޖްމަންޓް ލެވެލްގަ ވެސް އިނގޭތޯ އަންހެނުންގެ އަދަދު ހަމަ ވަރަށް ކުޑަ އިނގޭތޯ؟ އެހެންވީމަ އަންހެނުން މި ރިޕްރެޒެންޓް ވާ މިންވަރު މި ކުޑަވަނީ ކީއްވެގެންތޯ ބަލާލާ އިރުގަ އެކި ކަހަލަ ގޮންޖެހުންތައް އަންހެނުންގެ އެބަހުރި އިނގޭތޯ؟ މިސާލަކަށް މި އަންހެނުން ދިވެހި ރާއްޖޭގަ މުޖްތަމަޢުގެ ގަ މި ޖެންޑަރ ނޯމްސްތައް ގާއިމްވެފަ ހުރި ގޮތަށް ބަލާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ތެރޭގަ އަދިވެސް މި އޮތީ ހަމަ މި އަންހެނުންނަކީ ގޭތެރޭގެ މަސައްކަތްވެސް ހަމަ ޕްރައިމަރިލީ ކުރާ ފަރާތްތައް ދެއްތޯ. އަންހެނުންނަކީ ޕްރައިމަރިލީ މި ދަރިންވެސް ބަލަނީ، މި ކުދިން ބޮޑުކުރުމާ ކުދިން ބެލުމުގެ މަސައްކަތްވެސް ޕްރައިމަރިލީ މި ކުރަނީ އަންހެނުން. އުމުރުން ދުވަސްވީ ބެލެނިވެރިން ބެލުމުގެ މަސައްކަތްވެސް ޕްރައިމަރިލީ މި ކުރަނީ އަންހެނުން. އެހެންމަ ވަޒީފާއަށް މި އަންހެނަކާ ފިރިހެނަކާ ގޮއްސަ އައިސް ދެން ކުރަން މި އޮންނަ މަސައްކަތްތަކަށް ބަލާލިޔަސް އަންހެނަކު ވަޒީފާ އަދާ ކުރުމަށް ފަހުގަ އައިސް ދެން ކުރަން މި އޮންނަ ކަންތައްތައް ވެސް ވަރަށް ގިނަ. މި އަންހެނަކަށް ވަޒީފާއަށް ދިޔުމަށްޓަކާ ގޭތެރޭގަ މި ކަންތައްތަކެއް ރޭވުމަށްވެސް އެބަޖެހޭ ވަރަށް ބައިވަރު މެޝިނަރީސްތަކެއް ހުންނަން، ނޫނިއްޔާމު ވަރަށް ބައިވަރު ރިސޯސަސްތަކެއް ހުންނަން. ކުދިން ހަވާލު ކުރާނެ ފަރާތެއް، ކުދިން ވަޒީފާއިން އެ އަންހެން މީހާ ދާ ގަޑީގަ ކުދިން ހަވާލު ކުރާނީ ކާކާތޯ، ކުދިން ބަލާނީ ކާކުތޯ، މުސްކުޅި މައިންބަފައިން ތިބި ކަމަށް ވަންޏާ އެމީހުން ބަލާނީ ކޮން ފަރާތަކުންތޯ. އެހެންވީމަ މިކަހަލަ ޗެލެންޖަސްތަކެއް ހުރުމުގެ ސަބަބުން ވަޒީފާއަށް ނިކުންނަ އަންހެނުން ނޫނީ ވަޒީފާގަ ނިކުތް ކަމުގަ ވިޔަސް އެ ފިރިހެނުންނާ އެއްހަމައެއްގަ މި މަސައްކަތް ކުރުމަށް މި ވަގުތު ހޭދަކުރުމާ، މި އެމީހަކަށް އެ ވަޒީފާގެ މާހައުލުގަ މި އެންމެ ބޮޑަށް ކޮމިޓެޑް ވެގެން މަސައްކަތް ކުރުމަށް އެދޭ ޓައިމްއަށް ބެލި ކަމުގަ ވިޔަސް ތަފާތުތަކެއް އެބަހުރި. ދެން އަނެއް އިސް ފަންތީގަ ނޫނީ ސިޔާސަތު ކަނޑައަޅާ މި އަނެއް މި ގޮތްނިންމާ ފެންވަރުގަ އަންހެނުން ތިބި މި ނިސްބަތަށް ބަލާ ކަމަށް ވަންޏާ ހަގީގަތުގަ ވަޒީފާ އަދާކުރުމުގެ ތެރެއިން ވަރަށް ބޮޑަށް ޕްރޮމޯޝަނަލް އޮޕޮޗުނިޓީސްތަކެއް ވެސް ލިބިގެން ހަގީގަތުގަ މި ހިސާބަށް ދެވޭނީ. ނޫނިޔާ ކުރިން މި ފާހަގަކުރެވުނުހެން ހަމަ މި ތައުލީމު އުނގެނުމުގެ ކަންކަމުގެ ތެރެއިން ވެސް ހަމަ އަންހެނުންނެކޭ ފިރިހެނުންނެކޭ އެއްހަމަޔަކުން މި އޮޕޮޗުނިޓީސް ލިބިގެން މިކަމުގެ ކުރިއެރުން ލިބޭނީ. އަދި އޭގެ އިތުރަށް ސިޔާސީ މަގާމްތައް ކަމަށް ވަންޏާމު، ސިޔާސީ މަގާމްތަކަށް ކުރިމަތި ލައިގެން އަންހެނުންނަށް އެކަން ކާމިޔާބު ކުރެވޭނެ ކަމުގެ މި ޕޮސިބިލިޓީ ވެސް މުޖްތަމަޢު ތެރޭގަ އޮވެގެން މި އެކަމަށް ކުރިމަތި ލާނީ ވެސް. އަދި ކުރިމަތި ލީ ކަމުގަ ވިޔަސް އޭގެ ސަކްސެސް ރޭޓަށް ވެސް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހަމަ މި ވަރަށް ބޮޑު ތަފާތުތަކެއް އެބަ ފެނޭ. ދެއްތޯ އަންހެނުން ކުރިމަތި ލާ މިންވަރަށްވުރެ އަންހެނުން ހޮވޭ ނިސްބަތް ވެސް މަދު. މި ސިޔާސީ ކަންކަމުގަ އުޅޭ އަންހެނުންނާ ފިރިހެނުންގެ އަދަދު އަޅުމެންނަށް މި ބުނެވިދާނެ އެއްވަރެއް. އެކަމަކު ސިޔާސީ ޕާޓީތަކުގަ ވެސް ނޫނީ ސިޔާސީ ޕާޓީތަކުން މި ޗެމްޕިއަންކޮށްގެން މި ނިކުންނަ ކެނޑިޑޭޓުންގެ ގޮތުގަ ނިކުންނަ އަންހެނުންގެ އަދަދު ވެސް ކުޑަ. އެހެންމަ މި އަޅުން ކުރިން ވެސް ރިއާޔަތް ކުރި މި ޗެލެންޖަސްތަކުގެ ސަބަބުން މި ހުރިހާ ކަންތައްތަކަށް ވެސް އަންހެނުންނަށް އެބަ މި ދިމާވޭ ވަރަށް ބައިވަރު މި ގޮންޖެހުންތަކުގެ ސަބަބުން ހަގީގަތުގަ އަންހެނުންނަށް މި ފިރިހެނުންނެކޭ އެއް ހަމައެއްގަ މިކަން ކުރުމުގެ ދަތިތަކެއް ހުރި. ތައުލީމު އުނގެނުމުގެ ކަންކަމަށް ބަލާއިރު މިހާރު ދިވެހިރާއްޖޭގެ ހަމަ މި ޕްރައިމަރީ ސްކޫލް، ސެކަންޑަރީ ސްކޫލް، ހައި ސްކޫލް، މި ހަޔަރ ސެކަންޑަރީ ސްކޫލަށް ބެލިކަމުގަ ވެސް ހަމަ އަންހެން ކުދިންނާ ފިރިހެން ކުދިން އެއް ހަމައެއްގަ މި އޮންނަނީ. އެހެންނަމަވެސް މި ދެން ޔުނިވަރސިޓީ ފެންވަރަށް ބަލާއިރުގަ އިނގޭތޯ އަޅުމެންނަށް ހަމަ މި ސްޓެޓިސްޓިކްސް އެނަލައިޒް ކޮށްލާއިރުގަ އަޅުމެންނަށް އެބަ ފެނޭ މި ޔުނިވަރސިޓީ އެންރޯލްމަންޓަށް ބަލާއިރުގަ ވެސް އަންހެން ކުދިންނާ ފިރިހެން ކުދިން އެއް ހަމައެއް. އެކަމަކު ގްރެޖުއޭޝަން ރޭޓަށް ބަލާއިރުގަ އަންހެން ކުދިންނަށްވުރެ އެ އެންރޯލް ވި އަންހެން ކުދިންގެ ތެރެއިން ޑްރޮޕް އައުޓް ރޭޓް ވަރަށް ބޮޑު ނޫނިއްޔާމު މި އެ އަންހެން ކުދިންނާ ފިރިހެން ކުދިން ގްރެޖުއޭޓް ވެގެން ދިވެހި ރާއްޖޭގަ ކިޔަވާ އަންހެން ކުދިންނާ ފިރިހެން ކުދިން ގްރެޖުއޭޓް ވެގެން މި އަންނަ ނިސްބަތަށް ބަލާއިރުގަ އެ ހިސާބުން އެބައުޅޭ ތަފާތުތަކެއް އިނގޭތޯ. އެހެންމަ އެއްކަލަ މި ދިވެހި ރާއްޖޭގަ މިހާރު މި ކަންތައްތަކަށް ބަލާއިރު މިހާރު ކިޔަވަން މި ވަޒީފާ އަދާ ކުރަމުން ކިޔަވާ ކުދިން ގިނައީ ދެއްތޯ. ޑިގްރީ ހަދަން ނޫނީ މާސްޓަރސް ނޫނީ ޕީއެޗްޑީ ހަދާ ކެނޑިޑޭޓުންނަކީ ވެސް ހަމަ ވަޒީފާ އަދާ ކުރުމުގެ އިތުރަށް މި އެ މަސައްކަތް ކުރާ ފަރާތްތައް. އެހެންމަ އެއްކަލަ ވަޒީފާއަށް ވެސް ގޮސް އައިސް ދެން އޮންނަ ހުސް ވަގުތުތަކުގަ ކުރަން ޖެހޭ މަސައްކަތްތައް އަންހެނުންގެ ގިނަ. އެހެންވީމަ ތައުލީމު އުނގެނުމަށް އެ އަންހެނުންނަށް ފޯކަސް ކުރެވޭނެ ވަގުތު ވެސް ކުޑަވާނެ. މި އަންހެނުންނަށް އެކަމުގަ ކޮމިޓް ވެވޭނެ މި މިންވަރު ވެސް ކުޑަވާނެ. އެހެންމަ މިކަންކަމަށް ރިއާޔަތް ކުރާ އިރުގަ އަނެއްކާ ވެސް އެއްކަލަ އަޅުމެންގެ ކޮލިފައިޑް އަނެއް ޕޫލްގެ ތެރެއިން އަންހެނުންނާ ފިރިހެނުން އަދި އެއް ހަމައެއް އަޅުމެން ދެންނެވި ކަމުގަ ވިޔަސް މި ހުރިހާ ކަންތައްތަކުގެ ސަބަބުން އަލްޓިމޭޓްލީ ނިމޭ އިރުގަ ވަޒީފާގެ މާހައުލުގަ އަންހެނުންނާ ފިރިހެނުންގެ މި އިޝޫސްތަކެއް މި ހުންނަނީ، ނޫނީ ހަމަހަމަ ނޫން ކަންތައްތަކެއް މި ހުންނަނީ. މިކަން ހައްލު ކުރުމަށްޓަކާ ހަގީގަތުގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ތި ވިދާޅުވިހެން ކުރެވެން ޖެހޭ. އެއީ މި ޗައިލްޑް ކެއާ ފެސިލިޓީސްތައް މި ދައުލަތުން ވެސް ގާއިމް ކުރުމާ، މި އަންހެނުން ވަޒީފާއަށް ނިކުތުމަށްޓަކާ ބާރުވެރި ކުރުވުމަށްޓަކާ ކުރަން ޖެހޭ އިތުރު ކަންތައްތަކާ، އަދި މުޖްތަމަޢު ތެރޭގަ މިއޮތް ވިސްނުން ބަދަލު ކުރުމަށްޓަކާ ވެސް، ޖެންޑަ ނޯމްސް އަޅުގަނޑުމެންގެ ބަދަލު ކުރުމަށްޓަކާ، އެ ވިސްނުން ބަދަލު ކުރުމަށްޓަކާ ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް އެބަ ކުރެވެން ޖެހޭ އިނގޭތޯ. އިންސާނީ ޙައްޤުތަކުގެ ވާހަކަތަކާ އަދި އެޗްއާރްސީއެމުން މި ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅިގެން އަޅުމެން ހަމަ ވަރަށް ދިގުކޮށް ވެސް ވާހަކަ ދެއްކިދާނެ. އެހެންނަމަވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވަމުން ދާތީ ވީހާވެސް ކުރުކޮށް ނިންމާލުމުގެ ގޮތުން ހަމަ ޖުމްލަ ގޮތެއްގަ އެޗްއާރްސީއެމުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ހާއްސަކޮށް މި އިންސާނީ ހައްގުތައް ހިމާޔަތްކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގަ އާއްމު ރައްޔިތުންނަށް ކޮމިޝަންގެ ފަރާތުން އިތުރު ކަމެއް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ ދެބޭފުޅުންނަށް ވެސް ފުރުސަތު ދެއްވާނެ ގޮތަށް. މުނާ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ތި ވިދާޅުވި ގޮތަށް އިންސާނީ ހައްގުތައް ހަގީގަތުގަ މި އިންސާނީ ހައްގުތަކަކީ ކޮބައިކަން ދެނެގަތުމަށް ރައްޔިތުންގެ ފަރާތުން ވެސް ރައްޔިތުން އެ ލާންޖެހޭ އެފަޓް ވެސް ލާންޖެހޭނެ. އަޅުގަނޑުމެންނަކީ އެ ހައްގުތައް ކަށަވަރު ކުރުމަކަށް ކުރެވޭކަން ޔަގީން ކުރުމަށް މުއައްސަސާ ކަމަށްވާއިރު، އެޑްވޮކަސީ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ވެސް ހަމަ މިދަނީ ކުރަމުން. އެހެންމަ ހައްގުތައް މި އުނގަންނައި ދިނުމާ ހައްގުތައް ހޯދުމަށް މަސައްކަތް ކުރުމަށް ހިތްވަރު ދިނުމަކީ އަޅުގަނޑުމެން ކުރަމުންދާނެ މަސައްކަތެއް. އަދި އަޅުގަނޑުމެން ހަމަ އިލްތިމާސް ކުރޭ އެންމެހާ ފަރާތެއްގެ އެފަރާތެއްގެ ހައްގު ނިގުޅައިގަނެވިއްޖެ ކަމަށް ގަބޫލު ކުރެވިއްޖެ ނަމަ، އެކަމާ ހިމޭންވެ ނުތިއްބަވާ އެކަންކަމަށް ހައްގު ހޯއްދެވުމަށް މަސައްކަތް ކުރުން. ހަމަ ދެން އޭގެ އިތުރަށް އަޅުގަނޑަށް މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އެ މިހާރު އަޅުގަނޑުމެންނަށް މި ޖެންޑާގެ ފަރާތުން ވެސް މި ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މި ތިބޭ ކުޑަ ކުދިންނަށް މި އެކްސެޕްޓެންސް ރަށްރަށުންނާ މި ދެންނެވިހެން ހިޔާގަ ތިބި ކުދިން ރަށްރަށަށް ބަދަލު ކުރުމުގެ އެކްސެޕްޓެންސް ނުލިބޭ މައްސަލަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. މި ދެންނެވި އެ ކުދިން އެހެން ރަށަކަށް ގެންދިޔާމަ ވަކި ގޮތަކަށް ލޭބަލް ކުރެވިގެން މި ދަނީ، އަހުލާގާ އުޅުމާ ބެހޭ ގޮތުން ކޮމެންޓް ކުރުމާ މިކަހަލަ ކަންތައް. އެހެންމަ އަސްލު އެކަންތައްތަކަށް އަނެއް ކައުންސިލްތަކުން ވެސް ރައްޔިތުން ހޭލުންތެރި ކުރުވާ އެކަންތައްތައް ކޮށްދެވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އެއީ އަޅުގަނޑުމެން އެންމެން ހަމަ ދައުލަތުގެ ފަރާތުން ބަލަހައްޓަން ޖެހޭ، އަޅާލުން ލިބެން ޖެހޭ އަޅުގަނޑުމެންގެ މުސްތަގްބަލްގެ ޖީލެއް ދެއްތޯ. ހަމަ އެއީ އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ ކަންބޮޑުވާ އިޝޫއަކަށް ވާތީވެ އޮންނަ އެކަންތައް ފާހަގަކޮށްލަން. ޝިފާ. އާދެ، މި އަޅުމެންގެ މުނާ އެ ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރަށް އަޅުމެންގެ އެބަހުރި ދެން މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކޮށްލަން މި ރާވާފަ ހުރި ވަރަށް ބޮޑެތި އިތުރު މަސައްކަތްތަކެއް ވެސް. އެގޮތުން ހަމަ މި އިތުރު ރިސާޗްތަކެއް ހެދުމުގެ މަސައްކަތްތަކާ އަދި އަޅުމެން މި އަތޮޅުތަކަށް ޒިޔާރަތްކޮށްގެން ރަށްރަށުގަ މި ހިންގުމަށް ރާވާފަ ހުރި އެޑްވޮކަސީގެ މަސައްކަތްތަކާ އަދި މި ގާނޫނުން އަޅުގަނޑުމެންނަށް މި ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނަށް ގެނެވުނު ބަދަލުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިތުރު ބާރުތަކެއް ލިބުމުގެ ސަބަބުން މި އެކަންކަން ތަންފީޒު ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތަކެއް ވެސް އެބަހުރި އިނގޭތޯ. އެގޮތުން ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނަށް މިހާރު އިސްލާހު ކުރެވިގެން އައިއިރުގަ އެބައޮތް މި ހިއުމަން ރައިޓްސް ކޮމިޝަނުން މީހެއްގެ ހައްގެއް ގެއްލިއްޖެ ކަމަށް ކަނޑައަޅާ މި ހިނދެއްގަ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް މި އެ ހައްގު ގެއްލުނު މީހާޔަށް ބަދަލު ނަގާދިނުމުގެ ބާރުވެސް އެބައޮވޭ. އެހެންމަ އެ ބަދަލު ނަގާދިނުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން މި އެ އޮނިގަނޑު މި އެކަށައެޅުމާ އެ ޕްލޭން ކުރުމުގެ މަސައްކަތްތައް މިހާރު ކުރިއަށް މި ގެންދަނީ. ދެން އޭގެ އިތުރުން ހަމަ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ނެރޭނަން މި ހިއުމަން ރައިޓްސް ރިޕޯޓް ކިޔާ ރިޕޯޓެއް ވެސް. އެ ރިޕޯޓްގަ އަޅުގަނޑުމެން އެ ވެސް ހަމަ ގާނޫނުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކޮށްފައި މި އިތުރު މަސައްކަތެއް. އެހެންމަ އެ ރިޕޯޓްގަ އަޅުގަނޑުމެން އަލި އަޅުވާލާނަން ހަމަ މި އަހަރު، މި ވޭތުވެދިޔަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ހިއުމަން ރައިޓްސް ސިޗުއޭޝަންއަކީ ދިވެހިރާއްޖޭގެ ކޮބާތޯ ވެސް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މުނާ އަދި ޝިފާ އަޅުމެންގެ ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުމެންގެ ޓީމްގެ ފަރާތުން އެދެނީ ހަމަ އެޗްއާރްސީއެމްގެ މަސައްކަތްތަކަށް އިތުރު ކުރިއެރުމާ ފުރިހަމަކަން ލިބިގެން ދިއުން އިނގޭތޯ. އާދެ، ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގައި މި ޖުމްލަ ގޮތެއްގަ މި ހާއްސަކޮށްލީ އެޗްއާރްސީއެމުން މި ދުވަސްކޮޅު ކުރަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި އިންސާނީ ހައްގުތަކާ ގުޅިގެން އެ ކޮމިޝަނަށް މި ފާހަގަކުރެވިފައި ހުރި ބައެއް މުހިއްމު ކަންކަމާ ގުޅޭގޮތުން. އުއްމީދުކުރަން ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމް ވެސް ބެލުންތެރިންނަށް މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެމެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.